นะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะខ្ញុំប្រកាសរណាទាំងពីរអង្គសូមលើកកំបងអញ្ជលីហັດទាំងពីរថ្វាយបង្គំចំពោះគុណប្រពុតគុណប្រធរគុណប្រសង់ដោយសេចក្តីសង្ខេបបែបផ្លីតែប៉ុណ្ណេះអ៊ីតោបរាំងធម្មទេសនាំងទីសេសាមៈតំណតពីបទនមស្ការនេះទៅតម្រូវពេលឲ្យអង្គខ្ញុំកណាអាត្មាភាពនឹងចាត់ចែងបែងចែកនៅតំណែងក្នុងការសម្ដែងពធទេសនាហើយខ្ញុំកណាអាត្មាភាពដែលកំពុងតែមានថេរដីកាមុនគេសូមតាំងខ្លួនឯងថាជាមហាថេរហើយប្រគុណម្ចាស់ដែលនៅខាងស្ដាំដៃខ្ញុំកណាអាត្មាភាពនោះក៏សូមដកនាមលោកទុកសិនដកនាមព្រះអង្គសានភិរេតទុកថងយាមសិនបំពាក់តំណែងថ្មីឲ្យនាមថាអនុថេរជាអ្នកចាំឆ្លើយនៅរាល់បញ្ហាកម្មដែលខ្ញុំកណាអាត្មាភាពបានដណ្ដឹងសួរទៅលោកក៏ប៉ុន្តែមិនទាន់ដឹងថាលោកទទួលឬមិនទទួលទេណាញោមប៉ុន្តែបំណាច់ឡើងលើក្រែប្រហែលជាគ្មានបញ្ហាទេយ៉ាងមើលប្រគុណម្ចាស់តើមុខងារដែលខ្ញុំប្រកករណាបានចាត់ចែងបែងចែកមកនេះតើរីករាយទទួលដែរឬក៏មិនទទួលហើយបើសិនជារីករួយទទួលឬមិនទទួលយ៉ាងណាក៏សូមតែមេតាបញ្ចេញវាចាឲ្យខ្ញុំកណានិងញោមញាតបានដឹងផងសូមអរតនីនិមន្តបងបិទ្ធប្រគុណម្ចាស់ដោយចម្រើនចម្រើនពរដល់ញោមញាតផងតាមថ្ងៃនេះបញ្ជាក់ទៅជុំគ្រូបងអត់មានឃើញពលឺព្រះអតិថិមករំខានញ៉ែអញ្ញាយេសុំចំណាំមកបញ្ជាក់ប៉ុនឯហើយនេះញោមបើថាឆ្នាំណាខែណាពេលមិនចប់គ្រៀងទីប្រមូលនៅនឹងធ្វើប៉ុនទៀតទៅមានទៀតហើយហើយសូមបីមិនគ្រៀងទៅវិទ្យាទៅជុំដែរអាត្មានឹងស្គាល់ហូរស្រុកនឹងវាអត់ច្បាស់ថ្ងៃហ្នឹងមកដល់កណ្ដាលផ្លូវនេះនឹងថាពេលខ្ញុំប្រែច្បងហ្នឹងវានៅពីក្រោយអាស័យជ្រួយទេតែវាសំស្័យដល់បោះត្រឡប់ទៅវិញតាមតាមសារទៀតរហូតតែចានវិញតែតើអូនេះខ្វះពីខ្ញុំអាស័យជ្រួយខ្ញុំប្រែចានឥឡូវបោះឡានតាមតាមពីនោះមកវិញទៀតមើលតាមទៅរហូតមើលខ្វះប្រែចានមកអាស័យជ្រួយខ្វះអាស័យជ្រួយមកស្អីគេវាពីតាមចំណាំសាលាប្រអមសិក្សាប្រែត្បងដល់ទឹកគេវាយខ្លោវាជួខ្លៅបរិញ្ញាបត្រទៅមើលសាលានោះក៏លែងស្គាល់ក៏មិនដឹងជាសាលាអីមកភាសាទៀតមកដល់កន្លែងនោះឃើញច្បាស់ហើយដល់ហើយសួរគេហែផ្លូវប៉ុន្តែវាសួរទៅទៀតសួរពី3កន្លែងចប់តែអ៊ីស្លាមអត់ដល់តែអ៊ីស្លាមនឹងមិនជាជាគុំទេក្មេងៗវាអត់ស្គាល់ដែរអាខ្លះគេអល់ថានៅក្បូងអាខ្លះគេអល់ថានៅជើងព្រោះតែត្បូងគេច្រើនតែក្បូងហ្នឹងជើងហ្មងនោះសួររឡអត់ឡអត់ពេញទៅវាតាំងពីពេលចាស់មកទៅប្រឡអត់ឡអត់ឯក្បូងនៅជើងក៏មានអើឲ្យវាអញ្ចឹងដល់តែបរោដល់កន្លែងហ្នឹងហើយឃើញរងប៉ុនណាលឺស្នោនៃក្រៅប្រហែលជាហ្នឹងណាគាត់ចាំយកញៀននឹងម្លងាចិត្តដែរគាត់អង្គុយយូរយូរទៅក៏មកគិតថាតែតែម្ដងជីឡាំទៅជឿនឹងម្ដងទៅតំបងឥឡូវបានជួបញោមញៀនពុទ្ធបរិស័ទភក្ត្រាប្រព្រឹត្តញញឹមប្រប្រៃក៏ប៉ុន្តែញៀនញោមមិនដែលស្គាល់អាត្មាទេហើយអត់មានញោមបាត់ខាងគាត់ចាំអត់បានដែរថាមានពីស្គាល់ដល់ចឹងហើយអរប្រគុណអរគុណណាស់ប្រគុណម្ចាស់ខាងនោះដល់ជាពនាមអីដែរតែតាំងខ្លួនគេបើតាហៅគេនឹងចង់ចង់ឈ្មោះឲ្យខ្ញុំកណានឹងធ្វើជាអនុថែតែតាំងគេនឹងរងតែកន្លែងស្រួល
สลายกลุ่นร้องสู้ไอ้บังยมกันนาปักไก่ปนังตื้ออัดไอ้เนี่ยเช่นตะปานนะจงปวดเย่เย่บอกสนาวไปอ่ะแล้วก็ถ้าบอกชนาวก็พินาจวบทางมหาท้ายคือมหาแล้วไอ้พินาแกะชนาวคืออารมณ์แล้วบรรณาว่าอะไรจะบอกชนาวเจตาตุเรียงออกดันเตยเอาพินาสตาตุนอันบันอัตมาหนึ่งบานที่จอมต่อว่าคลังนึงเมาที่จะแม็กเจจังนึงเมียมันซ้อมตะตัวนึงเชียร์อันดงทายได้โยมว่ามีเมียนาเจนนึงเวทเต้นเท้าชนิดพลิกนึงเวทชราอันเตี้ยไอ้ภาษาเป็นเรื่องใช้ยังยึดวีต้องเป็นเรื่องทำไมสำเร็จต้องเป็นเรื่องมันหล่อคอยใจจังต้องเป็นเรื่องมันหลาบันไดเจ็ดต้องเป็นเรื่องมันจ้องอะไรเงี้ยเคลียร์เคลียร์จังปกติแต่ใดกาได้เจ็ดแต่น้ำหนึ่งคลานหนึ่งคลายสมใจตรองนอกบันไดไกลตรองแต่คางเพราะไม่ติดต่อของคางใส่ไกลตรองคางยีติดต่อของคางตาไกลกอดคางอาจารย์และขอบตรงจีกอดทางอยู่แก่ดลีตื้นไตรขอบอยู่วิชุนกอดทางเนี่ยนิพนตื้นไตรขอบเนี่ยกระไซกอดทางอาจารย์คลายขอบเมฆรุ่งกอดทางเนี่ยมีเดาคลายขอบกามราบ่อยเจนน้อยเจนตะคลายเจนตะคลายเจนตะหลายเจนตะคลายสมคันเตยปนัยอภัยอัตตุสตาวีปกุลมาจักไทยรามุเทเรนเวียนิโคจามมณีรูปองคุ้มหนึ่งขนมแตนใดนี้สมบกักเปียญาทองแตนใดตั้งมือคืนตั้งมือมันคืนรบาเรนตามมาจักตึกมาจักใดสมกลายนั้นดำไปสายบนท้อสมบกักเปียญาทองมีคู่มีคงมีครับฟันในต้องกองรอบบุรีเสนาโยธีโลกครูเนี่ยครูในยุทธสลานเนียยิกากระไว้บนเล็กอักขักเก่าบนติสตปัญญวันครบชวนครบคณะตามพิธีเตรียมรีบร้องคณะปูไอ้ก็ต้องเนี่ยอบญาลูกจึงติวลูกลึกไตรมันไตรริชกาสลากองใส่ทางกองสุรชมูลกองใส่ถึงกายกองสีสมัยสมิญประเทศมันตีในโยจังในโยจูดในลวดเจนเนี่ยติจูเนี่ยของโมนประสีตาจีดงจีอยู่และตรีอยู่ในจุนเนี่ยในคนเนี่ยละทายจะง้อตังปีอ้อเคอ้อแก่ตึงตรึงตึงเรียเนี่ยตึงเรียอารมณ์ตรอมใดเนี่ยใดเนี่ยต้มเนี่ยประคุมเนี่ยคลอมเนี่ยกงประคุมตะทีลูนไออภัยโต้ยงกันนาธรรมาพิพลาดไหลเต็มนั้นจำแนกดูเดียวมันซ้อมแจกแต่งตัวสรุปตั้งปางร้างไฟร้ายบายจำได้ประกันจะออกมาจ้างจำแนกมันครบจำแนกมันคร้อนตอนที่เนี่ยชาวบ้านเต้ส่งเอาประกันมาจ้างสันต้าตะสัวเมาหาชาวย้ายประกันตายส่งสนองโป้เอาประกันมาจ้างนั้นสัวแต่กลายน้ำยงกันอาแจ้งบ้านให้กลายน้ำมันแจ้งความสัวตะสัวเต้านอนกับยมกนาฉลองตะรุ่ยยมกนานั้นขมาเก้มาตรงนึงบานมาดองจอบอ้อยหมดเฮยฉน้ำทิ้งตอนอาลพ่อเออจิมลาวในฉลองเต้านั้นมาสังจิตลื้อเมตตาช่วยขัดช่วยดำรับไว้สมาเออสังจิตคว้าช่วยผมปิ้งช่วยปัดท้ายเป็นครุบบาสังจิตข้อส่งช่วยได้บาดยมกนาเจ็ดจำสเปนสเปอร์เจนมันจะบาดเตะส่งสนองโป้มวยดีกลายนักยมกนามันยุบยมกนาชงอลส่งสู้ประกุนมาจ้างไปเงาบาดยมพร้อมเอายมกนาสู้บังยมกนาหินประตูแต่พอมันยมพร้อมเอายมกนาสู้เตะอักไอเตะนิบนเตมบนกบานตายยมกนาตั้งใจบอกไอส่งนิบนทีสาธุจริยปาวิอนุทัยหาอนุทัยตะจอกปิปรูธาตะตูลายปนแต่ตนตึมนังกาตะตูลนังเตียดประกอบตะดอยปัญญาหาลูกทาบาวไปสู่มาสรัยปันตะสู่กะไลนาได้ลูกเจ๊บานายอากะไลมะนาวมันเจ๊กมสู่ให้โยมดังทาลูกเจ๊ตรองนาเนาะโยมอันจังอดดังโดยคณีได้นะสันนมอดตมอตะเอาตะสมนัวขยมกนาสู้สัตตะปกุลมาจ้าเจ๊ตังอ้อเฮ้ยมาจมน้อยเตี้ย
บัสันจิสูตะให้ปะกุลมาจับเบาสายเตือเวียมันกรุบจรงจรอยมันเวียมันปิงเวียมันอ้อใส่กระดายน้องเอาอย่าทมานั่งช่วยบุ๋มปิงบันไทม์ให้จมน้อยจงคล้อยปีเสตียบัสันจีลูกงาไหลลูกซัวมาเวียใหญ่ให้บัสันจีทมานั่งพร้อมนั่งเอาสมได้ถึงออกนี่ให้บัสันมันพร้อมเตะเอาเตือมุนตื่นน้าน้อยโยมบุคคลจีลานตั้งปีเมาปีเจียงก็มาดอหนังตึมบานกบานในโครบานมาเพลตั้งตื่นน้าอะไรน้องมันไอตีอนุทัยขยมกันนาโปรไม้สมนมโปตั้งอ่อนี่สมนมโปนี่ตะตัวได้รีรีตีตีบอมพอดเอาตะลูกมาจากนั่งตะตัวงี้เจเนะชลอยเจี๊ยทอมมาตาตีตะลังลือเกรหายน้อยโยมตัวใบเจมันเจไอ้ก็กระตื้อแต่ตั้งสมาระได้ทื่อไอ้โดยคลาหันจีเนี่ยเจฮะเลยนี่อนุทัยไอ้บอลสอนหายด้วยนะมีไอ้นั่งไปโจลกำลังเทียดหายเต้ขยมกันนั้นนั่งเลือกสมนุสู้เต้ประกุลมาจ้าไอ้เลยนี่หายไอ้เลยนี่ลูกเนี่ยได้เจียทับประเดี๋ยบอลกอดบ้านบำเพ็ญในปอยกรรมมวยดอปัสสาในขนมเวียเกรียนนี่ไอ้ตาแต่เปลือกปุ่นปั่มปิ้งหนึ่งปุ่นกำตอปัสสาวะบนกุศลจำรานสกัดตั้งอมปีสหรัฐอเมริกมาทื่อบนในศพใหม่จังพยมกันนานั่งดอลมาจูบลูกมาจ้าได้จีเนะละใบละบานพองนั่งชงอลเรื่องสุพิยสัตขมายคละอนุทัยชงอลเรื่องสุพิยสัตนั่งเกทานเจสุพิยสัตโบราณนะเกทาหรือไซอัตนั่งโรคแกงวีมันลือรนโนยไข่พลื้อขนาดงงเงิดโซนสดับบานเต้ให้เบอร์สันเจียบานโซมเอาบัญชิงสมใดบัญชีอัมปีอัตในเมื่อตาเมียนในสิกได้ยางนาได้ตื้ออนาอนุทายโซมนิมนต์ดอกสายเฮ้ยตื่นลึกสนัวปีตนาโยมสัวนังอาศัยอดทนังอาเกียงไว้มันลื้ออันนู้ยไข่พลื้อขนาดอังกัดโซนอันนู้ยที่ปันไปไข่พลื้อขนาดอังกัดโซนซัวจังฉลองเธอมัดยมอาศัยอดทนังคืออาศัยชุยหัวดังทนังอาศัยนั่งเลยนาได้อาศัยชุยปกุลมาจ้าตรึกข้อโซนนิมนต์ชีบมันตรายตีอนุทัยขนงในเพียสัตโบราณนั้นมันแมนสำดายดอหรือใส่ชูเย่นี่โยมจำหรือใส่ชูดอยซาตะจีลานบ่อใบบุญบ่อน้องเวียนพลอยเนาะโอ้เปรตดำปอมคืนซอตุ่มดอหรือใส่ชูอ๋อหูให้บ่อคอยวิ่งบ่อแล้วลานไปคอยบ่อเตยดอเลยนะเพ่งจานอ๋อหูให้บ่อคอยมาวิ่งบ่อมาเนี่ยวิ่งอะไรจำฤาษีจรวยมันตรายเตียนุทัยฤาษีจรวยนั่งประสันเจตสูงเงี้ยจังแมนจักโบราณกิจองกรองมองตกเอายืนนั่งไอ้ปิจารณาเตส้มนิมนต์ชลอยมาดองตีชลอยปนังไอ้โลกธาตุมันตรายตีบ่ายจังชลอยทำไมอาศัยชุยมันดังทนังในแต่หน้าเบื่อใส่โปกอาศัยปิงปองอาศัยสระอาศัยเปรย์ตึ้งอันนั้นยืนดังทนังไงเจ้ไอ้แต่ตอนเราเป็นอาศัยชุยยังยืนดังทนังอาศัยนั่งในแต่หน้าเลยฤาษีอดทนังเกี่ยงไวมันลื่นนู่นคลายพลื้อขนาดอ่างเงาโซนขยมกันนะทลอดจูบปะเตะสมนัวนั่งนู่นขนมโดยจิตฉบับปีโบราณมาอันตำนี้ไอ้ใส่ตำนี้อันตำนี้อย่าไม่ดังแน่เกท่าจังอัมเปลอัมเป็ตุ่มเม็ดปรักษาอวดอ่างปัญญาทักลวนอ่างพลื้อหรือใส่ออกทนังเกียงไวมันลื้อระโนยไข่พลื้อขนาดอ่างอัดโซนเมียนปัวเวกใบในขนมโบราณสีมนุรบพลมเนี่ยมวยสีขบาลเนี่ยกระดาสีกลมเนี่ยใบสีคล้วนลูนเตนามันรุ่ยอ่ะแล้วขยมกันนะเบาสายมากันนัดปะกินโหยมากันนัดติดตกเอาปะกลมาจ้าเนี่ยเบาสายจูนยีตาอาศัยอดทนัง
วิธอมดาธอมมาชิดอาศัยวิตายตะเมียนทนังปันตะขนองตีนี่หายไอ้บานเฉียธาอดทนังจองดียิ่งปีโกนเจ้าเฉียมวยเมียดาใบดาก็เอาไอ้เตาตามเปียตำเนียโปรตำเนียโบราณโลกโปลทะโลกาไอ้ปลายริชปลายสักกะราชโกนเศร้ามันคลาดเนี่ยเมย์บาเซเศร้ามันคลาดกลัวจารีไอ้แพรยี่มันคลาดพอดีบ่ายจังเตเวียนนึงตะลบตะลันอดูจ่าจ่าทาปิดาเมย์วิกปูเชียงได้ดอลตะขมิ้นสมัยทำไมไปจองยอดได้ตะปูเชียงเมย์จะคลาดกอดสดใดเอาขมิ้นมันสดับกอดถาจะก็บอกขมิ้นก็ออกขมาจะออกอยู่เปียตังออกในสัตตมีในขนมกาอบรมไอจังอบรมยังไม่ไอมีในจราอันตีเปียคลาดโลกถาขายเรียฉลองพลื้อกมการบนบานใจปอตาตักลิจองหรือไซไตรเกรียมสกาตักลิจองสลากระเปือหาโกบบ่ายจังยังเถือกาเบาสลายจมพวกเปี่ยมบันมันขมายยังเมียนดาวชื่อจานนะปันใต้บะเกยอดาวมาไซมาหนียีเกธาตะเปียงสนองอาไซโกนพระไซสนองมาได้ยปกบาเกยอหรือไซมาหนียีประกอบจีเกจองยีปีมาเอให้หนึ่งโกนนะโดยกิธาตะเปียงสนองอาศัยก่อนปรสไรสนองมาได้อย่าปุ๊บรูปมาได้บัตเตอร์เกชมัวมาได้เนื้อหนึ่งคนต่างลายได้เมียนกัดติยูหนึ่งปุ๊บมาได้อาจเอาปุ่นเรียนเนื้อลูกต่างใบปันไตตะเปียงสนองอาศัยบ้านตอลตะเปียงนั่งเวียนเนื้อขนองกลุ่มอาศัยอาศัยนั่งช่วยกาปีพองไอ้เบตเปียงนั่งเวียดดอกเชลเจนมอกเหยกุมมาใส่ด้วยกับสโลบาดได้ขมิ้นซองอาใส่ได้อดบานสนองอาใส่ที่เกี่ยวกับสโลบาดได้ไอ้ดาวมาใส่นั่งเบื่อมันช่วยกาปีตะเปียงเตนั่งก็อดบานสนองนักเกี่ยวกับสโลแต่แน่เมียนในทะโกนชาวยืนบาสันจิมัยเออมันไทยตอมเตมันระซากาปีเตบาโกนชายมันดาตามกะลองเมียดาใบดากันประไปในตำเนียมตำหลอดยืนเตโนไอ้เฮยอดบานสนองอาศัยเตกิมกตะกับสนองวับกระทอดตีหนึ่งรับโอโยบัดอดอมกะเตโกนชายยืนบัดไอจังบานจะกินอิมตะรูปปีอาศัยไอเลืออาศัยอดทนังเมียนในธรรมะเวียนเมียนเปียมวยได้ขมายยืงจานหาวถัดทนังถนะสิกดายทนังถนะมายเอกาได้กอดจำตุ่มนกบำรองโกนกอดแต่งแต่เมียนกาเจกาวีกาสดายกาปดายกาทาหมดงุนหมดสร้างไอจังหายกมอ้อยโกนนั่งปะกายปะกันกอดไอตะกอดปะบะจัดเตยกอดสดายกอดยีกอดทาปนจัดกอดจ้องแต่อ้อยโกนละอเต้โดยที่บรมเนี่ยในขนมกับปีเมียงกับลัทธตีปนีนกเกยก๊อกจ้องสมัยตุโรซีจำนวนมาถ้าโกนเอ้ยคนไอ้กรมตื้อตรอบสมบัติยืงเมียนปนังเฮยืงอาจินจำชีวิตบานเฮอดปีอปกไอ้ตื้อมาสังคมเลิกคนไอ้บ่าโกนไอ้ตื้อเจ้ามาบัดตาไม้ตีปังไอ้กรมตื้อไอ้นะโกนโกนโนเวมันสดับเนื้อตรึงรถตื้อแม่เนาะขอดโกนมันบ้านจีโกนมามัดอาเจ้ากับใบวัวเตื้อตื้อกับใบนุ่ยปรีวัวมีเถอะโดนแต่ปนังไอโกนนู้นรถตัดโดนปรีปรองลางสปื้อไปเจนยากับใบปรีเนาะตุพลานมามาดันวัวโกนโกนนั่งโหลดพลาดกิจโยเปรหายโยไอ้กรุดปดาเลือกได้สเปียปดาโอ้ยไม่ไอ้ไม่ไอ้ทายก็เติมมาแล้วจีโกนมันทายเจ้ากับใบวัวเอากับใบวัวโกนน่ะแล้วกับใบวัวเหม็นเลือกได้สเปียร์ลังแต่เลือกทำไมไอ้มาบ้ามาไอ้ทานจังจัดมาไอ้จ้องไอ้คนวินิเมนน้องกับใบเอ้ยวัดยังไม่สลับแต่มองทั้งปั่นแต่บกอดเจกอดสดายกอดทาจัดกอดนึกแต่สลันคนเมนน้องส้มกับใบกลมเทือไอ้ขยมบานหน่อยขอนับปั่นนั่งกับใบนั่งวิตุนกอตื้อเทือไอ้คนนั่งแรงบานบานโซเป็นเจียบังฮานอยู่เคยทาตับจัดมาได้จังจองสดายจองยีจองทามันมีนกลมนุ่มไอจะมวยโกนแน่แม่จะแปะลอยโกนอาถ้าโกนตะสับเสียวตีปนบโกนนั่งไอ้เนี่ยนะ
ปันเบอร์สันจิโกนน้ำบกใช้ลอยมาวิ่งจิเปียมาเงยตีเลยตัวใบอดบอลอดปะฮอกเฮาปะไม่ก้มเงยแต่ตีโกนได้โกนก็เมียนลานเมียนเบาโตสิคลาวลังเวตาซาวาซุยสิกีกามรีโตยตาเล็กซีไฮก็ด้อยแม่เนื้อแต่ดาวเปียอสบายจึงตรวจจองสายนึงเงยแรงห้องไม่อดควอลเลยจองเอาแต่โกนบานสกแต่นังไอ้กิธาใส่อดทนังก็มาเอาทนังทนาจิมวยกอดกอดเจกอดสไดกอดยีไอ้ก็มาเอาทนังทนาไอ้มาสั่งยืมเมียนคอชกองไปดาวม้ายืนทวีปิธีบนแบกนาม้วยดำใบส้มขมาตูกอดก็มาไปจวบกามปีใครจะโลยืมเมียนโกนเตจวบกามปีโกนยืมจะบาดกอยืมอนาคตอ่ะเฮ้ยจำในอาเกียงไวมันลือเออเกียงตะดำมั้งไปลืมมึงบาดอาเกียงไอ้ชงไอ้ที่อาเกชงกับช่างออกแกเห็นหนึ่งมุกนึงตะดอนม้าไปไวไปลืมมังปนอาเกียงนี่ไวมันลือทำไมก็ทอมาดาบุมไม่เจี๊ยสดายก้นไม่กอดปูเชียงก้นไอ้กอดเจี๊ยจ้ออันไอ้ตีกอดเจี๊ยแต่หมดกอดไอ้บัดขังเลยเด้กอดขังกอดเจี๊ยแต่เจี๊ยตั้งยืงก้มต่อก้อนก้มเอาแต่ไม่เลยมาหมัดมาก้นดอกหมัดตัววิ่งไม่เลยมาติดมาก้นมาตลาดเปิดตัววิ่งนุ่งไม่กู้แต่มาได้ก้นเชนเจ้าเตี้ยมาขายไอ้ยางนุ่งอันนั้นไอ้เกี่ยหาท่าอาเกียงไวลื้อแล้วอาเกียงไวมันลื้อบุมไม่สดายไม่ท้าสเงียบตั้งไอ้บกอดเจี๊ยจราสาทุโยแม่พอได้กอดแรงเจี๊ยอาธรรมาเมียนปะเตียใหญ่มวยกอดเจี๊ยโกนโอเจี๊ยอาเธอมินันเตียตุกอีน่าเธอขอบพลองเลยนะกอดขังนะกอดเจี๊ยเอาจะบัดขังอาโกนงก้อยเลือดจะก้องเลือดได้สเปียทัศาทุสาทุกอดคลายโกนนกิเธอบังแม่นนั่นเลยเห็นเจี๊ยแต่ร้องเธอน่ะไอ้เจ้าอาแกงใบลือตะนังอันโนดไข่พลือขนาดอันกัดโซนอันโนดเวียไข่งัดไม่ทักไข่พลืออันนั้นจองยิงแจจองยิงถ้าเบิดฟื้นบนนอเวตอนไข่พลือกำจำกอดชื้อสลับมรณะไอจังตอนหมดกอดเนื้อจะหอมปงกอดเนื้อโชดใดเนื้อตัวตัวกันกาดมีนไออ้อยหกเอาใหญ่เฮาตั้งแต่ติดหกแรงกาดได้โซยัยบานไอมาจูนกอดกอดเล็บแรงบานโซยัยตอนก่อนในมือเคยในตัวการกัดเทือยหายไอ้ได้ละกอดสลับเตือนนอมขณีมาเทือยนั่งยิงดังถ้ากอดบานโฮบริมบานโฮบเกี่ยหายทำมือมันเคยไอ้เจ้าอ่ะนั่งเปียทานอันโนยขยับลือขนาดอันเงินโซนนั่งมีในถ้าเทือยบนคางอันโนยเทือยบนคางขนาดหรือเทือยบนขยับเงินเทือยบนขยับลือฉลาดปนเนปกินปกุลมาจ้ามันดังเจตรู้มันดังเจข้อบัตรย่อตื้อบกข้อบ่เจ้าสมนิมนต์ชีริสันตารังข้าวเวียเอานุทัยไอ้ประเพียงจังสักดอกสลายโรสละอ้อมแม่หนุ่มสมจินเนะละใบเม้นนะตรึงไม้แต่มาดองปอมีดดาใบดาตัวใบจะกอดหมอดโต้หมอดทมคำจีปฏิจปูโกนยางนาก็ด้อยปนตายจัดสันดานระบอกกอดนั่งนึกแต่นัดนึกแต่สันดาวโกนยางนั่งไอ้เฮ้ยบ้านสันจีโกนนาเจ็ดดังจัดมาได้ยางนี้มันคังมาได้มันคังปกติปนตายบ้านสันจีมันดังสันดานและจัดระบอกกอดเตะได้บรรทุนติดตัวเอาแต่เรียงหมอดทมติดนั่งจูนก้าวอาจรุดอาจรุดเจ้าเตะก็มีได้นั่งอาศัยได้สายยืงมันดังอัมพีสันดานและจัดระบอกกอดนั่งนะให้อนุทัยบันเบาสลายนั่งละอ่อนนะปอหรือใส่อัฐนางนั่งบานในตะกมเอาโกนนั่งยกจัดตกดักคังจมุ่ยมาได้ปอให้โรแกงไวมันลือนั่งบานในตะกมต่อว่าจมุ่ยกอดนั่งนะกอดใส่ประตูให้นื้อเอาแต่สงีมจังเต้กมต่อว่าจังชนะจังจางจมุ่ยกอดปีพวกท่ากอดดักนอมกอดใส่เท้ายืนนั่งโมกปีจังไอ้ยืนนั่งคลายจีมนุ่งละอ่อไอ้บัสันเจียมันจ้องไอ้ยืงคลายเจียมันอุละอ้อนกอดมันควอลไอ้จ้องทื่อไอ้ก็ทื่อตึงปันตายใครแต่จ้องไอ้ก้นละอ้อตัวใบจะท่านี่ยีสได้ตึ้งก้นคังก็ได้ก็คอมตายนี่ยีเอาแต่ก้นนั่งไอ้ตรอมสตับบ่ไอ้รนุ่ยใครพลือขนาดเงือกโซนไอ้ดูจะสตับมันตอนจุลเนี่ยนุทัยจองเอาอนุทัยน้องประเจียบันใจเตี้ยตาทื่อบนไข่พลื้น้องตาเกิดทื่อบนยางไม่ได้อนุทัยสมบันเจียบันใจเตี้ยทื่อบนไข่พลื้นั่นคือเกิดทื่อคางขนาดให้ทื่อบนไข่ละเงิดนั่นเกิดทื่อคางอนุสมชีริบ
นะฝ่ายจิตข้องว่าบางอยู่เสาเนาะอยู่บ่สนจินในจังได้ดูจินได้เนาะเอาแต่คางขนาดนั้นคายพลื้อให้ดอรนุยคายงงึดปั้นจังดังอัตนัยอานุไทยจังดังถัดทวีบนคายพลื้อนั้นตาทวีบนอย่างไม่จมพัวเมียดาไปดานั้นหายบ่เธอบนคายงงึดนั้นทวีบนอย่างไม่จมพัวกอดนั้นบานเจริญขนมสเพียสัตโบราณนั้นกิจใจหมกจังจังเอาอานุไทยนั้นอธิบายสลายสิ่งใดเอาชงันโดยบันมันเตียดมือมือส้มนิมนต์บ่จังเอาชงันตอละเตอคังนอกខាងរោងចំភើបានឆ្ងាញ់ធ្វើបនខែភ្លឺគឺធ្វើបនចម្រើនបជនធ្វើបនខែងឹតគឺធ្វើបនខ្មោចសំជ្រាបធ្វើបនខែងឹតធ្វើបនខែធ្វើបនខ្មោចណាញោមព្រោះខែភ្លឺចម្រើនបជនប៉ុន្តែដូចជាយ៉ាងម៉េចនេះញោមបើឆ្លៅអញ្ចឹងហើយសួរមកទៀតឥឡូវអញ្ចេះអនុថែខ្ញុំកណាដូចជាចង់តល់សំនួរអនុថែឆ្លៅមកនេះហើយចង់ដឹងមើលកលោវិមានអត្តន័យផ្សេងពីនឹងទៀតឯអនុថែចង់បញ្ឲ្យអនុថែនោះបញ្ជាក់បន្ថែមបន្តិចទៀតមើលអពគុណណាស់ប៉ាកែសួរដេញដោលអញ្ចឹងខ្ញុំកណាចង់សួរបដិជាប្រគុណមកសំនួរយាយយាយចាំជួយស្ដាប់អាត្មាចាំមើលលោកឆ្លោយឥឡូវបដិជាប្រគុណម្ចាស់ធ្វើបុណ្យអាម៉េចដើម្បីកំឲ្យងឹតសូមរតនីឆ្លោយធ្វើបុណ្យយ៉ាងម៉េចដើម្បីកំឲ្យងឹតចាប់អំពូលអនុថែអានឹងអត់ដល់ងឹតទេភ្លឺនេះបាញ់ហ្វាយអញ្ចឹងត្រូវឲ្យខុសសរោមកតែចាប់អំពូលវាបាំងដៃងឹតអាដែរហ្នឹងអញ្ចឹងបើចង់ឲ្យភ្លឺមិនមែនចាប់អំពូលទេបើកអំពូលចុចកុងតាក់ភ្លើងហើយបើចង់ឲ្យភ្លឺទៅចាប់អំពូលវាបាំងអាស្មោលដៃយើងហ្នឹងមានអីភ្លឺងឹតអាដែរហ្នឹងអញ្ចឹងញោមញាតពុទ្ធបរិស័ទខ្ញុំកណាបច្ចៈម្ដងទៀតធ្វើបុណ្យខែភ្លឺគឺម៉ែឪនៅរស់គាត់នៅរស់នៅរៀននៅមានជីវិតហើយតន់មាត់នៅចរហំពងកនៅឈរដៃនៅត្រោភ្នែកនៅមើលឃើញទទួលកម្មកើតទទួលហោកើតធ្វើបុណ្យទៅមិនខុសទេតន់ព្រះហើយកុំឲ្យដូចនាងម្នាក់យកជែកទៅថ្វាយព្រះញោមហើយបានជែកមួយស្និតយួរទឹកកលឹកទៅយកទៅថ្វាយព្រះព្រះអង្គសួរថានាងរួចថ្វាយព្រះឲ្យផ្ទះហើយនៅផ្ទះខ្ញុំព្រះអង្គអត់មានព្រះផងហាព្រះនៅផ្ទះហ្នឹងហ៎ឲ្យយកទៅវិញទៅថ្វាយព្រះសិនឯនោះយកជែកមកមកដាវវែកមើលតាមជាងតាមស្បងតាមជើងរុកឲ្យរមើលព្រះនៅឯណាមិនក៏មិនឃើញនិយាយពីម្ដាយចាស់ឃើញកូនយួរជែកឃ្លានជែកគេអង្គុយទៅហូរទឹកមាត់សម្លឹងមើលចេកកូននឹងភ្លឺប្រហែលជាអាចេកមួយវាអៀនពេកបាក់កធ្លាក់ខ្ពីម៉ែនោះលើកទឹកមាត់ក្អឹកសសំបានណាហ្នឹងបាត់ថយក្រែងលោបានបាត់ថយសំកូនឯងកូនណាមួយនឹងវាបាក់កធ្លាក់ឲ្យម៉ែមកកូនអើវាបាក់កអញ្ចឹងហើយម៉ែឯងយកហូបអើបានមួយនឹងម៉ែនោះដាក់ផ្លាប់ដោយឆ្ងាញ់បើគាត់តែហ្នឹងនៅសល់ប្រមាណរកព្រះមិនឃើញទេយកទៅថ្វាយព្រះឲ្យវត្តទៅដល់ព្រះអង្គសួរថាម៉េចហើយនាងអើយឃើញព្រះអត់អត់ផងព្រះអង្គពាក់ខ្ញុំផងអត់មានព្រះផងរត់ឃើញហងចុះបាត់ចេកមួយនេះទៅឯណាអាហ្នឹងវាបាក់កឲ្យម៉ែគាត់ហូបទៅអើនឹងហើយព្រះមិនក៏រកមិនឃើញព្រះនៅលើផ្ទះឲ្យតឡាំងព្រះមានដាព្រះបីដាព្រះកឡោងអត់បាននេះតែធ្វើឲ្យព្រះនឹងទឹកភ្នែករស់ស៊ីអត់មានណែតែធ្វើឲ្យព្រះនឹងកើតຕົកហើយដាក់ជ្រូកងាប់ជ្រូកដាក់គោងាប់គោបន្តិចកូនឈឺបន្តិចឪឈឺចុះឡើងអូយរស់ស៊ីដាក់ដល់ហ៎ទៅរកគ្រូទាយគ្រូឯនោះវាយបុកលេខអតៈចេញមកអតុយរាប់ដៃរាប់ជើងអូយខុសមេបាខាងម៉ែហើយកូននឹងចូលផ្សារប្រេតត្បងតែញ៉ែមកយួរមកសពីងមកសពូងមកដល់មកម៉ែនេះអោឃើញកូនគេទិញផ្លែឈើច្រើនមាននំអាកោមានអីប្រហែលជាគេជូនអញយ៉ាងខ្សែជូនរៀបចំប្រដាប់ប្រដាស្លាធរអីចេញទៅក្រៅភូមិរៀបអង្គលថ្នោតទៅមក
จิตโดนจิตตาเมตบาเมตบงเงยมองคางไม้คางเออชูสบูขมเอาจีน่ามาสับเสาอย่างกับเอาที่โยมเมตดักไปหยอซีมันเมียนเน่น่ะเมตตาเอเช่ไอจังตะพลิกเมตบาเลือบเตียงนั่งยาบ้าบานเวทขวาชนังบานใดกระตั้งขวาจึงไอบานกระเฉดได้ขวาสมกสลาเธอคณีเธอติงบานเพียงบานกระตันนับปีเป็นไงชลุกเรียบเบาอากระตันนั่งติงอบนดำไงเธอเนี่ยเดติงขอมมาดองอยู่อยู่ชลุกเนี่ยไวไปขอมนั่งเตียนจังเวออดกัดกอไปบานเกอเอากัดเปรี้ยนเลือบเตี้ยตอนก่อนไม่รู้กัดติงยูเมียนไปนึกจะกัดติงยูจังก่อนรอรอละไงปากกาสนะกัตติญูในในกาลกัตติญูในชงายูยูมาชูมาดองชูปลายตึ้งนมจมในใจสัตย์ไฮมอนประสันระดึงไฮมอนระดึงขดายขายปรังขายโจชนะประสันระดึงระดึงเพลียงขายชุ่มไอปากกาสนะกัตติญูดักเมโครปากกาโดยไงนั่งฟื้นบนจมรานไปจุนส่งขมาโตกับหอกคอชกงจิโดจิตามาก้องจับใจสาวเฮียตีอีเปกันได้ใจทานเตยขมอยมุนขมอยกรอยมารอจวนมาปอนชั่วมาปอนชีดระเบียดแต่กาตีนาก็ส้มมาเพยโตเนี่ยในรั้วส้มตามแปดรั้วเนี่ยสลับส้มตามแปดสลับนั่งบ่ายเย่ทำไมเออในรั้วเรียนเมียนชีวิตกิจบนจำรานไปจนกิจจุนบ่ายจุนตัดจุนนมจุนจำในจุนไตรจุนสัจจุนสะบดจุนอาสาสบายไปใจเลยกะประกาศบันนะเกียหายถ้าบนไข่พลื้อโอ้ยปกติสลับบัดหายนอนเหนียวติดกับซอจุนเติมมือก่อนมันเคยเต้อันนั้นเกี่ยหายถ้าบนไข่เงิดปนแมนถ้าไข่พลื้อบานบานบนไข่เงิดอดบนอดได้บานบนโดยจะเคลียร์ได้ก่อนน่ะมวยพลื้อมวยเงิดแต่ปนนั่งเองฉลาดปนเนี่ยมันดังจิตใจมันดังจิตข้อโดยสมลอยจังปนได้เดี๋ยวปกติจองดังแต่ชงันมันชงันพลุมือเติมมือมันชงันที่ไทม์มริดมาทับบาลเตียนตะสมจีรสาธุจริยบายนุทธายสดับบานหายถือบนไข่พลื้บานในธรรมเนียดาใบดาเมียนชีวิตรู้นึ่ตนโปรสไรตรึงแต่ยกจิตตกดักบำราใบบัดไทยระสากอดตักได้ตักตะเจี๊ยบใจลุยกะตรอบสะบัดกรุบซับสำลีบำเปียไอ้นั่งบำราต้องเอาไอ้กอดนั่งไอ้อาอันสะปุ่นจัดให้ในเปลือกกอดสลับตื่นหายหายท่าไข่ระนูใจระนูไข่มาเงินจังบานในท่ายืนฟื้นบนไปจูนอุตุก็ซ้อจูนแต่เอาไอ้กอดมาแทนเตียนสดับบานในจมหนึ่งนี้ดอลานุไทยบอกสายมงจำตึ๊บดูเจนในลือกู้สรุลจุลแต่มาดองให้มันนั้นสัวกะนานั้นหลังตัวเหยียดโยมาตาเล็กยมกะนาสมสัวสะโลวิงติดอนุทัยตาระบาหาไว้ในเปลือกกีปลายจางเวียบใบเตยจิตทอดดอกเตยเปลือกตกเอาสนับเวียบใบเตยจิตก้มเตยวิ่งตาจีระบาหาไว้ได้สมฉลาดสนุสัยทีไรยมกีปลายจางทอดดอกละกีแรงปลาสก้มสัยเตยนั่งในกับปีนาได้สำนูนั่งเจตโยมมาสู้คณียายบาเกปราจรานทอดเกลเลนปราสกมอากูยุนมันตรายดีอัตราตัวมากินแต่กรมหุ่นอัตราตัวกองอัตรายโอ้ตะกี้ปราเกสอบเบียร์รู้เบียร์มันทอดบ้านนั่งไงตรายไงเมียนไอ้โยมฉลาดแต่ตาบ่ายเนี่ยธรรมะคือสาดอสบองกิจจบสาดอนั้นนะในปีใดกี่มันตอนโยมกิจจบนั่งงานนั่งเวียนในเรียบนั่งกระตีดอกดอกกิจโยมกิจจบสาดอนั่งมือเตยอันนี้ทอดวันบ่ายวันกี้นะยังนึกสู่วันนุ่นไทยตัวฉลาดฉลาดเถิดได้ก็ร้องบ้าเลยนั่งก็ตรายได้เพราะว่านั่งสมนัวแกให้แกเลี้ยงนะนั่งอะไรขยมกันนะชงเอาไทม์ใจเตี้ยอันนั้นอันนุทายไปฉลาดเมียนปัญญาจังเตะส่งปะกินโปอ้อยอันนุทายนกบุญละโหดก้มเอาสับไปซ้อนะนั่งไอ้ให้ก้มเพลย์ให้แต่สับตัดดักปูใจโยมจังช่วยบอลสอนนะก้มเอาอันนุทายนั่งสับบ่
มีแต่เจ้าแต่เจ้าจังทีสูงละมอกบารมีคลังจุยอนุทัยนั่งกับเอาสักไอ้สาวอนุทัยขยมกันนายชงอตีได้ต่อตะกอดฟื้นบนฟื้นก็ต่อจางดังคุณอภุกดังคุณมาได้นั่งกอดรูนายบานจูบานตกสมรางจังนะไอ้ขยมกันนายชงอเจ้มนุษย์ยืนได้รูนายบานนุตาดาวิสาอาวัยได้อนุทัยสมฉลาดดาวิสาวัยรุ่นนึกบ้านดาวิสาวัยโอ้ยสัตว์จูนโปเกียบัวละโหดก็มาสักไอ้ฟอกตัดสัตว์ใบปูขยมกันนะอาเรื่องบัวละโหดนั่งอุปเชียนั่งคอยละโหดเก็บบัวแต่ปีเมาส์กาตะยินโลก็ให้ก่อนแต่นึกคอมสักแต่บ้านให้บัวละโหดโอ้นึกแต่บอลเตียละโหดขนมปะเฮียน้องอ่ะเก็บบัวแต่ปีเมาส์เฮาใหญ่ประกันมาจ้าเอาปะตีนโปนั่งทาเอาในละหดก็เอาสักคลายดักปูแต่สักเต้นดักปูอาธรรมะโดยได้ลืมกิธาจังไงโยกิธาเจ้ในปูละหดเต้ได้ดักปูโยแต่สักเต้นวิญญาณดักปูเจ้อันนั้นเมียนปูฟงตัวเต้ได้หอยแต่ในละหดมันสักสักกิธาดักปูเจ้ไอ้พวกคนมาจ้าสักดักปูไม่ไปเชียร์คนเนี้ยอันเองที่ขยมกันนะแต่ตัวแต่อ๋อปอนนั่งเล่ากับเอาทับบานไอ้ช่างงานให้มันแต่ตัวครูประดามาทับบานเราบอกช่างงานถ่ายใจใจคืนกับเอาโยต่าไอ้กิทันลูกไอ้พวกคนมาจ้าเอารุ่งวันเราอ๋อจังขยมกันนะบานเมามันโยต่าไอ้ที่ใจพวกคนมาจ้าไอ้คนปีคนใบคนบุญคนพรำพกินพวกคนมาจ้าตัววิ่งนั่งอ๋อขมายกิธาบานบูบูแต่เองมาเอากิบูให้จังใจประกินประคนมาจากเวงได้กุธาละหดก็ละหดต้องออกคณีตั้งเหตุปอนั้นประกินประคนมาจากบูละหดรอรอจีดขมายคานจีดนามวยใหญ่ซอกมนุษย์ยืงรู้เรียนเมียนชีวิตหนึ่งตัวสอบไงหนึ่งบ้านอาศัยมาปีก้อนเมียนบายหอบสมนิมนต์จีบรูดในบ้านอาศัยโดยสาบายหูโดยเจียมันตอนเจียเปียนุทัยตากลายลำปีบายแต่เตียนุเลือบายแต่เตียนุตารูดในบ้านอาศัยอย่าไว้กลายลำปีบายอนุทัยทรงบัญเจอาศัยหูตักแต่ตะเมียนบายเมียนตักไอ้ตะเมียนตักเมียนบางไอ้เมียนจำในไอ้ปั้นแต่มนต์นั่งวิมนต์จำในมนต์บายมนต์ตักนั่งเตียนนั่งตารูในบ้านวิอาศัยโดยสาวัยสมฉลอยมาดองเตียนอาศัยดาวสามเมียนช็อตออกซิเจนดอกตั้งหามสมนิมนต์ชีพสาธุตรัสรับโยมตรัสวิสันออกช็อตดอกนั่งไว้ดักปัดบัดอะไรนะปัญหาขยมกันน้ำมันจังดังจมหน่อยนั่งไอจังดังมันไตตีแต่เมื่อตายกลายอมปีจอลออกซิเจนนะฮะผู้จนนั่งตาเมียนเอาไว้ได้จีอุปธรรมอายุจีเวทเยอะกับเอาสลับนั่งอนุทัยทรงฉลาดรัวเรียนเมียนจีเวทในรอนไงนี่บายยืงเยธารัวในดาวิบานบายตึกเมียนลอยใจเมียนบายฮอบบานรัวในบานจนเนี่ยคลาเมียนบายได้ไม่ก็กอดสลับไอ้เนี่ยคลาเมียนเลยได้ไม่ก็กอดสลับไอ้เนี่ยคลาโกนสัตว์ด็อกเตอร์ที่เราสบู่ทนำนะไอ้ไม่ก็กอดสลับได้น่ะบ่ายจังตีรู้เรียนเมียนชีวิตในรอดไงนี่อาศัยกอดนั่งในเมียนอายุต่ออายุกอดสลับไปสมนิมนต์ชีพสาธุดอยสาแต่กอดนั่งในเมียนอายุเติบสลับไอ้จอสัยกี้อายุนั่งอนุทัยสมบัญเจอายุนั้นคือชีวิตการรวนนั้นสมนิมนต์ชีพสาธุได้จดดำไปเอาอายุคือการรวนนั้นนั้นต่อตัวมกเทียนตายยืนเตยเพื่อโดยมาได้คลาสมนิมนต์ชาวเรื่องนั้นเมียนเรื่องเปียปอนแจ้งโยยืนรวนเรียนเมียนชีวิตในรอไงนั้นกิธาอายุแต่เมียนอายุมันตอนสลับเตะไออายุนั้นคือชีวิตโอ้ชีวิตนั้นคือการรู้นึกเวลตั้งเวลมาได้การรู้นึกคือมีอายุมีอายุคือมีชีวิตคือการรู้นึกได้ยืนกันตามอภิธรรมโลกหาอุทารูปท้อนังเนียมท้อซ้อมโจลขณีเฮ้ยสำตาอุตเลือชีวิตตันตรี
ต่การนำเมียนสไรเรียบเย็นรูปท้อระบอนาได้ยืงมือเขินการตรึงบ้านโดยจิตใดโดยจิตจึงสัจชิมจะใส่สบายไอ้ดอกตะเนียมมาท้อบ้านดอกระบอนได้เมื่อมันเขินมีนเวตเนียสัญญาสังขารนุ่งเย็นไปรวมกลุ่มขณีบ้านเตจิรูปสัจชีวิตตันตรีดอกตะเปรตตามกับปีแปรวินัยเกิดทายชีวิตนั้นปานนะปานเอาเมียนในถัดสัตเมียนชีวิตไอ้ตะสันมีชีวิตเกี่ยหายปานะสังสกฤตเกี่ยทับปรามปรานะบ่ายจังยืงเย็ดมอคือคันตั้งปรามแต่มีวิญญาณในรู้อันนั้นรูปเรียงกายรู้ให้แต่วิญญาณดอกไตปลื้มอันนั้นสลาบไปแต่ลดวิญญาณสัตว์นู้ช่างนู้ทำไมนู้สบายนู้คลังนู้เม่นก็ปันมันอาถัวไอ้กาตีรูปนั่งลงเกรงบ่ายจังยืงกึศตามพลังวิญญาณสัตว์ตัววิญจิตเนี่ยคณะสกอลสัตว์โลกได้รู้เรียนเมียนเนี่ยวิอาศัยกตาปิยาตีมุ้ยกตาสังคมปัจจุบันยังหาทักกตาทอมจิตเมียนชอโปลคือได้ตับเลื้องชอได้นั่งรอบตั้งกลายชิรรอบตั้งอาหาพองเฮ้ยตั้งตึกตั้งเลื้องตั้งชอมีนระบบตั้งนึงให้กับปันแต่เบื่อเยอะอดมีนบ่นเปียไตตะเตมันอาจจะรู้เรียนมีนชีวิตบานเต้นนายโยประพุทธตรงสมได้ยรุสไรทับปเปกตะปนยตาเพียเวียในเนี่ยแต่บานทือบ่นตกให้ขนมกาลมุนเยื่อนั้นได้รู้เรียนรองไงนั้นคือบ่นระบบเยื่อปีมุนเต้อันเต้นโดยกองปีขนมเกียธาสังสกัดมุ้ยโลโปลธาเปรียบโดยอย่างเต็มกองปีกองมวยคือสิ่งใดพิยิมระบายเยอะขนมปัจจุบันกองมวยติดคือพอลบอลจะระบายเยอะเปียไตตะอาตั้งปีนั่งรวมคณีเติมดำนาชีวิตระบายเยอะนั่งบานประพฤติสูรอาเลวเยตากระเมื่อยังการม้ายังรู้ให้ขมิ้นปีนาธาจงสลาเปปันดำไม่ก็เยี่ยคลาจูบตกเยี่ยคลาจูบซอกเยี่ยคลาสบายคลาเตอร์บานลางจีจิมติวจีคอนนางจีนิเมินจีมันไตรคลาเตอร์ออดบานไอบานดาวตะเรือเอจายกับไปกับปอกรือกระทะออดไอฮอพองออกอันนั้นไม่ก็ไปคอกนี่อันละเมียนบายโดยคณีแมนไม่ก็เนี่ยคลาสลับตั้งตะปีสมัยสังเครียมมาแล้วรถเตอร์ออดบายออดตะสลับเฮ้ยไม่ก็เนี่ยคลาเนื้อรัวเรียนเมียนชีวิตแต่เนื้อละฮอตประเทศอเมริกันปรังอังเลสสเปนยอนสระตะสกสรกเกสานตรานรู้เรียนมีนชีวิตมาชูปองพระองค์เนี่ยอะไรไปไอ้นั่งไงทอมมาชีดบางบองการยืนมีนสัตว์มีนเชียมมีนใดมีนใบมีนตึกแมนกับปันไตบนนอชีเนี่ยตัวตรงไทยระสากาพีชีวิตบางยืนมันมีนบนเตชีวิตยืนหนึ่งเตยสลับตกใบมีนใบหกก็เตยสลับได้ปีพรัวอัตรากตาในกาสลับวิมีนจานนะขวักใบก็สลับขวักตึกก็สลับกรูธนาก็สลับลงตึกก็สลับเฉาะสายเพลิงก็สลับกรูธนาจราจรเซ็งๆสุดตะบันตาเลยสลับตึงอ๋อหรือกดตรึกครอบตรึกไอ้ก็สลับตึงอ๋อปันได้ยืมได้รู้เรียนมีชีวิตนึงมันตอนสลับนั้นอันนั้นคือเนี่ยมีบนทาราซาตรตรงอ๋อยืมบานสิกระได้สกรู้ในปัจจุบันนี้ยืมแต่ตัวบานสกมาปีไอมาปีบนช่วยได้ตบตะปุตโลกตรงสมได้ถากาคาจิมนุจิกากรอันนั้นกาบานอัตภิพมจิมนุนี่คือจิกากรกะชาวมนุสสปะเดนิโพกะชังมัจจานะชีวิตังกะชังมัจจานะชีวิตังกาจิมนุหอยนึงติดจ้องไอ้บานจิมนุทลายทโนจิจําชีวิตบานสกเวจิกากรวิจูปรอดจูปรานิเรียจากจาวสัตว์หนึ่งสองคาสิกดีสลายสองแปดอย่างฮะโอ้ยกาบานตราชีประปุตกกาครอกาบานสดับทอกกาครอวิสบูตทอเมนปนันสังเมียนเนี่ยสดับเคยแต่เย่เย่ติสดับขมิ้นขมิ้นอัดสดับเต้เก็บปะดาวคลุนดอลเกจ้าดังคลุนและเช็ดสลับบานมารอสดับทออาไว้วัดตะเนกาจิมรานหัวต้อยสดับเลนเจสดับเลนจำไม่ตั้งมาตูโลกแต่คนเอ้ยเรียนแรงจำไม่สอบทั้งไงนั่งเรียนแรงจำสดับแรงจำไม่จำเลยจำเลยไอ้เจ้าไปชนเปรย์เลยไปทดลองสดับตั้งปีดาวมาเตยย้อยย้อยบ้านไปจำไว้แต่ตอนเราหัวเตยไปแรงจำ
จังกาจังจำชีวิตรู้เรียนในบ้านซอกซอกทั้งไงนี่ประพุทธตรงต่อปัสนาเป็นนังกะฮับปะใดแต่งหลายโจมตูสัวปองกาคาจีมนุรูนเจียกเรียวิบานสิกได้สกนังตาเมียนประมาณเตอร์ประสัมมาสัมพุทธตรงตรัสสมไดธรรมเนียลกะฮับปะใดแต่งหลายปองตรงสมไดปีสิกได้สกประบอกประห้อเนตเนยกรุบกรองเตะท่าสิกได้สกนุ่มเมียนบุญยางอัตเถศกมุยปะเรภูแกศกมุยอนันต์ศกมุยอนาวิเชศกมุยจัตตาริมานิกหปตะยาวกหิศกขานิอัตเถศกขังภูแกศกขังอนันต์ศกขังอนาวิเชศกขังกาจิมนุนิศกตีมุยปรวมีนตรอบสัมปัจจัยวีครุกรอนตาอัตตรอบไว้ประบูลเตอบนก็มันเตอประบูลเตอสลก็มันเตอประบูลทัวตีนไอก็มันเตอได้ตอนเมียนลอยเมียนกะประกาศเต้าบานเบื่อฮือฮาบานดาวทูบนปีนก็เป็นสบายให้ในตีปีสอกตีปีบะเมียนตรอบสัมปันให้รีทำตรอบหนึ่งเตียนมันเห็นใจก็มันสอกได้ไอ้ฉันตัวละบานตรอบเขาใจตรอบหนึ่งเตียนบานบานสอกไอ้ในตีใบเตียนนอกกาเงียในยืมทูนั่งกาเงียประจักษ์ตกโตบานในเตอร์เบสรูให้เบื่อกาเงียเคยตะกินดังจับปีมกปีคอยดาวตะปูนไอ้ฉันก็ไปออกสอกได้ไอ้สตีบุญนอกคือยืงมันจะเปียบมนอลเคตะการนามันจะเปียบมนอลเคเป็นนอมไอ้สกจังการรู้เรียนรอไงนึกโปรดอยคลายมาโยมเยียดเมียนปนช่วยปิดดามนะโยมนะเฮ้ยแต่อดปนนะยังสะรนนึกมือตั้งมัดแผลยืงตำนาละคนี้ประมาณเนี่ยได้สลับเจ้ายืงอ๋อตั้งอภิสมัยขอบเมย์ขอบพลองไอ้สองอังเตวังวิทย์ไอ้กิสลับเจ้ายืงอ๋อให้เฮ้ยยืงได้ต่อสู้หกตะทะลอกโกทะลอกกระบายสบอเลียสบอครมโยมาทเวสลาปรีไอก็ต่อสู้สอบยางเสียประสบสรบสานตรามยังรู้เรียนเมียนจีบันตัวไงนังนังอาศัยไออาศัยบนเปิดประกอบนะบนนังไอเนี่ยตัวตรงอายุยืนตัวแต่ไงนังนันนาบานลานออกญากิรุญิตัวแต่ตอนออกญานันนาบานจมตีรุญตัวละจมตีการมอจงเมียนจงบานจงสอบจงสบายก็ปันไปขอบคเนี่ยอาศัยกรรมเนี่ยจัดใจกึ่มเปื่อละอ่อนนังเปื่อเพราะโปลคือบอลจากปีมนช่วยรวมซ้อมเป็นนังกตาทอมมาจีดสังกมรวนในปัจจุบันแต่มีนชอลออกซิเจนมีนเพียบบุญตาสมาพร้อมปานกิรุนในสอบทั้งไงนังประคนมาจ้าสมนิมนต์ตัวสาธุตัวตัวหายนดไทยเอานดไทยเรียนไอ้กูเรียนมาแล้วกูเจ็บมีนเตะมีนตัวซ้อฉลอยอ๋อได้ยืงอาจเมียนชีวิตรู้ในระหุมาดอสอบทั้งไงนี้นะสัตตาดอยสาบนต่างอ๋อนะโยมอันจังตาอ๋อบนหายสลาภัยระหุแต่ดอลานุทัยนั่งเลือกอัมพีใส่กระไดสอบระบอกโยมเยียดบุญยาไงเนาะอัฐิสอบภูเก็ตสอบอานาสอบอันเดวิเจสอบอ๋อเอาแต่เมียนตรอบสอบไปให้เมียนตรอบให้มาสั่นจิมันใจวิ่งก็มันสอบอันจังต่อแต่เจ๊ใจวิ่งใบใจนั่งตรอบนั่งเตี้ยจำมาได้ไม่จำมาปกน้องคลาเตอร์บริภูครูนไอคลาเตอร์ทเวบนกศลคลาเตอร์ไอหนังทเวไอเตี้ยจึงจำเมียตาจึงจำใบตาหนังอันนั้นจึงสอกอ่ะไอเบอร์สันจึงเมียนตรอบมันเจ๊ใจวิ่งคือมันสอกตีไอจำน้อยมวยเตี้ยนุคือบานในถ้าเยอะมันจึงแปะบมนอลกีไอเจ๊ใส่กบหนังสอกบรอสะท้ออาสอกบรอจุนเจละอเนี่ยสอบบรอเจเนี่ยละอเนี่ยได้เมียนทออาในครองครัวนั้นสอบแต่มาดองไอ้บาสอบเพลย์เจตหายอายุนั้นวัวก็วิกันแต่เช้านั้นจำรานแต่ได้นะโยมนะนั่งไอ้จังบานจิลุกสัมได้ตาเตะเตะเต้าปอยยังพอวัดแต่เตะบนนั้นเราเม้นจำรานดอนเนี่ยเอาไอ้เตียนไอ้จังแต่เนี่ยเอาไอ้เตียนเช้านั้นทัวบนเช้านั้นอับบนนั้นวิจำรานจำรานยังไอ้อุปถัมภ์อายุชีวิตยืดสอบแต่ไปจะบ้านสอบเตียงปาระลูจังบานจะขนมเรืองมุ้ยกิทานเจ้มนุษย์ยืนสอบไงนักตายแต่เมียนมัดแพะนุใบพนัยใบปูมัดแพะมวยนุสนัสนาคลังอุ้ยคลังไอ้มัดแพะมวยเตี้ยนุมันใส่จะสนัสนาเตทอมมาตามัดแพะมวยเตี้ยนุสอกกระกรอกกว่าเงยกันต้อยมันใส่จะนึกนี่เลยไอ้มัดแพะได้สนัสนาคลังเชียงเกย์ตะนาตะตามน้องไอ้สัมได้ดำเนียพระลุยกะตรอบสัมบัตินั่งโยมเนียตะนาดักตะตามไอ้ออกมันบานนี่อันนั้นมัดแพะได้สนัสนาเชียงเกย์ไอ้มัดแพะได้มันใส่จะสนัสนาทอมมาดานุคือสัมได้ดำเนียสันดานบองโอนเนี่ยจุดค้างภูมิพองระบองจีมวยนั่งไอ้มัด
พะได้สอกกับกรอยืมมันซื้อนึกเนียร์โรคนู้ไอ้คือบนกุศลก่อนนะบนกุศลนั้นยืมอับซื้อนึกเคยเนี่ยต่อแต่ปีมีนตกกับวอลหรือก็มีนปัญหาสมกสมานไอ้บานจับดาวนึกเอาขยมไม่ขยมไอ้กรรมปีไอ้กุกรรมและบานจะรองตกเวทนาอย่างนี้เนี่ยต่อแต่ปีจังนึกเคยเรื่องบนกุศลเนี่ยคลาสต่อแต่มีนตกบานฝึกบอลบาสันจะอดมีนตกที่บานสบายแต่ตัวนั้นเพลิดเรื่องฝึกบอลจังบานจะในขนมเรื่องนั้นประพุทขนมเรื่องนั้นประพุทสัมไตรธาตุของเอายืมเพลิดอามัดซอกประกรอกคือบอลกุศลนั้นนะตัวใบจะมัดนั้นตัวใบจะยืมมันอายเพื่อปั้นต่อแต่เปลี่ยนจึงมีนตกของบอลไอ้บอลนั่งไอ้บอลได้ช่วยยืมนู่นไอ้ลุยกะไอ้นั้นบาสันจะยืมมีนจงงือชื่อสกัดสลับไอ้โอนเตยตามที่บอลบายบายเลียย่อยโหมาจับเซย์เนี่ยนั่งมีประลุยกะนะปันแต่บาสันเจ็บบนกุศลไว้น่าหยุมตัวไปจะยืนสลับอัมพีมนุษย์นี่ตึ้งก็ตึ้งตามยืนได้มันเจ้ายืนตีนั่งบนกุศลได้ยืนมันซึ่งนึกเนียนั่งคือสมอตรองนั่งยืนนะเลยนั่งโยมเงียบปวดบอระสัตต์ต่างอ้อนั่งบานเน็บนัดบานไทยระซาบานมาโจกีให้เนื้อขนมบนกุศลจังบนนั่งมันเจ้ายืนตีพอเอาไอ้แต่ยืนนึกคืนจังบานเจียนุทัยนั้นบานบ่อสายมาให้ได้ยืมเงินชีวิตรู้ในสอบไงนั้นบานดอยกาบนกุศลนั้นช่วยอุปถัมภ์ตุ่มนกบ่มดองอายุชีวิตนั้นจังบานเจนในขนมตีนี้ลูกเนี่ยมาจับดามบนจำนายตรอกสัมบัติประรบเถื่อบนจำรานประจุนขนมตีนี้ตีนในใจดาเรื่องบนจำรานประจุนนั้นยมกน้าเมียนกาเงืองเงาปะไทม์ตีได้อนุทัยชงอตาตาปนจำรานประจุนจำรานประจุนนั้งเมียนอัตนายยางไม่ได้อนุทัยสมวิสัจจีจำรานประจุนเมียนในแต่เพื่ออายุนั้งบานแวงก็มาฉับสลับสมนิมนต์ชีสาธุจำรานประจุนนั้งบานในท่าเธออายุนั้งก็มาฉับสลับไอ้เจ้าบ่สันจิกรจำรานประจุนจังปุจจีมันฉับสลับแม่นให้ก็อย่าไม่เจออนุทัยสมนิมนต์บัญชีปุจสมนิมนต์ชีสาธุให้บ่สันจิปุจจังตายกู้ทื่อระเบียบไม่ตะใบอายุนั้นเวียบานเวอนุทัยสมนิมนต์ดอกสายกู้ทื่อแบบน้าก็มาฉับสลับเตืออายุนั้นเวหายสมนิมนต์ชีมันตอนชีไปจองเอาอนุทัยนั้นปราบอัมพีวิธีได้กู้ทื่อนั้นตาคู่ធ្វើយ៉ាងម៉េចដើម្បីកុំឲ្យឆាប់ស្លាប់គួរធ្វើដូចម្ចាស់បនគេកំពុងធ្វើនឹងគឺធ្វើបនចម្រើនបច្ចុប្បន្នសូមនិមន្តជ្រាបមិនតន់ជ្រាបទេបើសិនណាក់ម្ចាស់បនគាត់ដឹងប៉ុន្តែខ្ញុំកណាមិនដឹងទេពីព្រោះតកនដល់មកភ្លាមឡើងលើខែបើមិនដឹងជាគាត់ធ្វើរបៀបម៉េចខ្លះហ៎ញោមឥឡូវនឹងចង់ដឹងសួរអនុថែមកតើយើងគួរធ្វើយ៉ាងម៉េចប្រកបដោយធម៌អ្វីខ្លះទៅដើម្បីធ្វើឲ្យត្រូវហើយបានបច្ចុប្បន្ននឹងវែងតទៅទៀតមើលអនុថែអធិប្បាយឲ្យច្បាស់ជាងបាញ់មិញបន្តិចទៀតទៅមើលសូមអរតនីសួរដូចសំឡេងខ្សោយដល់ហ่ะអត់មានកម្លាំងឆ្លោយទេឯងទៅជាម្ចាស់បុណ្យគាត់ដឹងខ្ញុំកណានឹងមិនដឹងហុចបើមិនដឹងមកទេសឲ្យយាយតាស្ដាប់អាម៉េចកើតតាមពិតមានតែធ្វើពើទេមិនមែនមិនដឹងទេគេធ្វើបុណ្យចម្រើនបច្ចុប្បន្នណាគេធ្វើបុណ្យចម្រើនបច្ចុប្បន្ននឹងដូចយើងនិយាយមិញនេះគេថារស់រៀនមានជីវិតរាល់ថ្ងៃនឹងមានបាយហូបដូចគ្នាមែនប៉ុន្តែអ្នកស្លាប់នោះមិនមែនអត់បាយទេណាសម័យនេះមានបាយក៏នៅស្លាប់ដែរតែខ្វះបុណ្យស្លាប់ហើយអញ្ចឹងទីគេខ្លាចខ្វះបុណ្យនឹងហើយបានគេចម្រើនបច្ចុប្បន្ននឹងគឺគេសពបុណ្យបញ្ចូលបន្ថែមសពអាយុបញ្ចូលបន្ថែមក៏មកឆាប់អស់លោកយាយដែលរស់រៀនមានជីវិតនៅមានដាបីដាបុព្វការីជនគេនឹងគេខ្លាចគាត់ស្លាប់ចោលបានជីគេធ្វើបុណ្យនឹងសពបុណ្យបញ្ចូលបន្ថែមឲ្យគាត់សពអាយុបញ្ចូលបន្ថែមឲ្យគាត់ឲ្យបានជាង100អីអញ្ចឹងទៅណាអានឹងហើយធ្វើបុណ្យចម្រើនបច្ចុប្បន្នសូមនិមន្តជ្រាបសាធុមិនតន់ជ្រាបទេចម្រើនបច្ចុប្បន្នបានន័យថាសពបុណ្យបន្ថែមបើសិនជាសពកង់ម៉ូតូសពកង់ឡានសពកង់អីវាស្រួលយល់ទេណាញោមប៉ុន្តែដល់ទៅពេលសពបុណ្យបន្ថែមសពយ៉ាងម៉េចអាឡូវចង់ឲ្យអនុថែបច្ចៈមើលតើយើងត្រូវសពបុណ្យរបៀបម៉េចខ្លះដែរទៅដើម្បីឲ្យបានយូរបាន
จำรานประจุนักบานเวงแม่นอนุทายสมนิมนต์ดอกสลายใบละเบียบสมชีริมตาใบคลาสมฉลาวตีมวยชีวิตมหากรรมตีปีอายุวัฒนากรรมตีใบอนุปติณกรรมสมนิมนต์ชีริมต่อตะยูบันชีริมเบอร์สัตย์ปิศาปะเลยยังตะชีริมปะมัดน้อยโยชีวิตมหากรรมอายุวัฒนากรรมอนุปติณกรรมหรือตะกรรมกรรมข้างดาวนั่งบันอาตนัยเสกใดยังไม่อาเลยส่งสัวมวยสันตาชีวิตมหากรรมนั่งปลายธาไม่ได้อนุทายสมนิมนต์ปลายปลายธาจบเลี้ยงชีวิตระบบกอดสมนิมนต์ชีวิตจบเลี้ยงอายุชีวิตระบบกอดจุบเลี้ยงยังไม่จะพักเสียก็สัตว์คล้ายมนุษย์ไทยมือประเจมติดเตียตมือจุบเลี้ยงชีวิตคือทเวชีวิตเอเมียนในเกดักแกรเกดักบอสบอกเกินชื่นไม่เชื่นเอื่นชื่นจีโดนจีตาลางหรือบอสบอกนั้นเฮ้ยกินนอนขณีสาวตะจูนกอดชีวิตกอดไงนางเมียนในอ่ะมันโดยไงมนศพดงคลายคลายถมวังบานตะกะลาทงเยือกคละเร่ปนังไงนางเมียนในยังไงคอยดังเมียนในติดอะไรอันนั้นเลิกตำการตำลานชีวิตไอเมียนนี้คือดักบอสบอกสาวตักชูมกอดตะนังไอสมชีริบอ๋อจังตี้ฮะมันแมนจุบเลี้ยงแต่ดอยมอนงาหรือก็สราสระวังเครื่องยินไอเต้นหน่อยอยู่บานในถ้ายืงจุบเลี้ยงดักในบอสบอกจำรานไปจนสรอยสรอยตักไอกอดอันนั้นสดับบานนะไอเจ้าอายุวัฒนกรรมเวงหรือก็อายุวัฒนกรรมนั้นตาเมียนในสิกได้ยางใบได้อันุทัยสมนิมนต์บ่อสลายเมียนในท่านนิมนต์ประซองจำรานเปรียบประดับไอกอดบานสดับอันนั้นเพื่อไออายุกอดนั้นเวงสมชีริสาธุตาจำรานเปรียบประดับนั้นเกิดเพื่อระเบียบไม่คลาดได้เต็มมืออันุทัยอธิบายสลายสิกได้ไอละมนสดับบานติดเตี๋ยเต็มมือสมมติ นิมนต์จะไปโดนแต่ประซองหายสู้ถ้าจมเหินเปรียบรัดกิเทือไม่จังธรรมะติดเล่าอย่างไม่เฮ้ยตังปีบัวเมาเกมได้มนตือจมเรินเปรียบรัดที่ก่อไอ้เกนิมนประซองเมาสู้เปรียบรัดนั่งเอายืนสนับตื่นนั่งเอาจมเรินเปรียบรัดมนตะบงกิมนประซองเมาประเดี๋ยวปีหายแย่ตังตัวนั้นสู้ลูกสู้ปลายให้โยมโยมสนับตังให้อันนั้นคนละเทือนจังอายุเวทด้วยจมโดยเฉพาะมันจืดบะซันเจควานทเวงจังอายุเวงแม้นตาโนไทยน้องเมียนเรื่องไออ่างได้ที่มือส่งบัญชีมันแตกเตี้ยเตมือส่งนิมนต์โยมหยิบปุถุปอระสัตย์แตงลายจองสัวปะกลมาจ้ามวยวิ่งปะไก่สัวเกี้ยจังตุกยมกันนั้นเนี่ยสัววิ่งมาดองก็เมาท่าไอ้นังสนมปอปีตะบงเมาไอ้ท่าสัวเกี้ยอะไรตอนเราเกี่ยวสู้ไอ้มันสู้นะประกันจีอังมาจ้าสู้ทำไม่หยุดเซจึงมุ้ยนึ่งหน้าส้มนิมนต์ชาวอ๋อคอมตะเพยสมานสมนุ่ยน่ายับเซจึงมุ้ยกะไลกิลิงอกอนุทายเธอข้อเฮ้ยพลอกไปเลยประมาณโดนไม้บานดังน้องเราตัดดังยังเมียทลอบเล่นเบิ่มทลอบเมียทลอบมืออาเจ้าเสจึงปีนเวนาสมนิมนต์ชาวอ๋อเสจึงปีนึกน้องกราวตรายข้อเบิ่มได้น้องกราวกราวเลยนากราวเสปันเสจึงปีโดยยืมได้เมียนอยู่เวทลอบแต่เสจึงบุญเสจึงปีเฮ้โดยเจออดดังได้อนุทัยมันดังได้นาได้ใส่จิ้งปีเบอร์มันดังตีสล็อปในขนมตับตีมุยอปกรณ์นะกาลปีปกรณ์มาจ้าในเขมรนั้นตะวิลตะสายไม่เอานั้นกอดดักใดตื้อดาวทุ่มมันย้อนมันย้อนจังตะวิยืดเปกกอดแล้วก็เลือกดักปะจีเลือกคอหาถ้าปะจีใส่ก้นไอ้กองชีเซ่ตึกเวกาณีไอ้ตึกอ่ะกองลังชีเลือกอนั่งจมบดใดบดจึงไอ้ดักลือนั่งอ่ะไม่กอมทาไอ้ได้จดกระจังกอเออไม่กอมทาไอ้ได้เจ้าแต่ไปชีเซ่กองนั่งการมหาไทยเนื้อปีเขมรนะอ่ะนั่งไอ้เกี่ยหาท่าไม่เออมีนกุนแมนสมไปแต่กองนั่งก็กอดไปชีเซ่กอดใบกอดปอได้
ไอ้จังเปรียบดูจิตใส่ให้กงจีจังได้ไอ้เจ้าสกอไอ้เจ้าเชียงคลุนไอ้ส้มนิมนต์ฉลาดสกอไอ้เจ้าเชียงโยมโยมโยมมาจับบอลได้ลูกสกอเจ้าเชียงเด้เมย์เจ้าสกอสกอไอ้เจ้าเชียงสกอสกอรุ่นเตี้ยเนี่ยโยมเมื่อสะฉลอยโกอนุทายโกเปรมเรียบเพียงจังเวียบโกมาดึลดึลตรัยข้อทรงนิมนต์หอยจังเบื้อโกนั่งวิลึกดึลดึลจังวิเชียงพามัดดังทามัดได้ปนลึกดึลดึลปนดักตรัยข้อโกนั่งอนุทายเวียบตรัยเตโกนั่งวิเชียงเบื้อก่อนดึลดึลดึลมันลึกจมเรียงพ้องมัดท่าตรัยอัดตรัยเตส้มรอจมลอยเซนจังส่งชลอยมาดองเตี้ยทาสโกเจจเรื่องกืออบดังเตี้ยอ๋อเปรียกคนนะแต่บ้านชลอยยางปีรัวขบอกขบายทาอบดังเตี้ยดอลแต่มหาไทยเนยปีโต้ลางชีเลยก่ออือเต้เมนไอ้บ่าวสอกอือทเวเซยังตะลักปีจีอือทเวเซยไวปะแกอือทเวสโกดอนตะไว้ขบาลเออทือสกอตเอออดเมนครั้งนี้เมนตะเชียงเอาตีดอัตติงติงเอาตีดแน่ไอจังบานในทากรนั่งเมนจัดตนตูปรุมบิเฮกาณานัดอาโซดอลโกนะในโกนึงนึกเคยสอบครบตัวจะเปียกคนเออชรานะอันดังไอเกียหาทัสกอเจเชียงคลุนไอไอ้ขยมกันนะไปชงอลเมดเพียงประพฤติเมียนตักเมียนเปียงเมียนบงเมียนเบียเมียนบังเมียนตะเลเมียนตักเมียนโอเมียนประตบตักไอ้ไม่ก็มันยอมไม่เออตื่นสายตักนองนองได้จำใบกิจฟื้นบอกสบกเพียงจะเหมือนไปจนเธอไอ้ส้มนิมนต์ชลาวอันโนโยมดาวเปรียอนุทายสบอกมาเว้ยเนาะนี่เบอร์ยืงใจปีกลาปัดดาวิ่งนี่วัดกระตุยเนอะโยมนั่งไอ้วัดมาแล้ววัดมาละหดมันดังอนุทัยกิสัวขนมในทอสมานแต่สโกเจจเรียงนั่งสโกไอ้มาได้ปุกปะใบโกนซะเนาะนั่งไอ้ลอยสัวท่าบานมันยังสัวท่าให้แต่ไว้บานจะขนมเป็นนี่เนี่ยมาจับดาวบนนั่งโกนใจนั่งเถื่อบนสวยตัดสวยเอาอย่าปุกมาได้ไม่ก็ตักเพียงตักอ่างตักดงมากระโน้ไม่มันโยกกว่าตัวจมูกเนื้อตักดงตักเพียงลงตื้อนั่งจำตักดาวเปลือกปะกุนมาจากอนุทัยมาได้เถื่อเสือเถื่อบนเอาไอ้นั่งจำโยอนุทัยนั่นตัวจมูกตักเพียงบะสันเจียมาได้ปุกเกย์ตัวนี้เกย์อัดเถื่อจังไอ้ดอยซาแต่เกย์จองเลือกตมกงตมกังตมลางเกย์ตัวยูระบะเมียตาใบตาปีพรุ่งก็จะเนี่ยมีนคนรบกกองโปรสไรจังกองโปรสไรนั้นนึกระลึกเคยอันปีคนเราทมเทนั้นมันอาจเนื้อสกิมจำนายลุยกะนั้นทเวบนจำรานประจุนจูบบกบกได้ให้สร้อยตักเออปกมาได้นั้นดำไปเลี้ยงจุ่มเรียเนื้อมันเติร์สไซมอกอุปตรุกบาปไอปีมนปีมนมอกได้ทลอบมาเลือกกองโปรเลือกกอดนั้นไอกอดเลี้ยงจุ่มเรียนั้นดำไปเอาจุ่มเรียสละนึกบาปกรรมปีเวรีนั่งจังยมกนาสมชลอยปนัยให้เบอร์สันจินในควาตนาติจังเอาอย่านุทัยนั้นช่วยปนไทยมันติดพองสมนิมนต์อ๋อปกรณ์นะปกรณ์อายุไอ้บ้านมาร้อยสามสิบชั่งยมเย็ดพุทธบรสัตว์เอาไอ้ตะกิทเวบนจำรานไปจนกิทเวบอสบกอะใส่ตะบอสบกกลายคลาดดักตะเกรมวยให้กับเทียงดงปีไปเทียงยมมาจองไปเลยนั่นนะจองเธอตบไตนั่งกี่หางบอกสบอกไปกลายคลาดกี่ชูลบานบอกปงกูเมียนกับปูสรวยตะเลือดติดบอกสบอกจิตตำนางทางสู่โกนเจ้าหายไม่เอิดดักเลือกบอกสบอกเมียนในถนเลือกไม่เอิดดักเลือกทางสู่โกนเจ้าโยตึกตะเจี๊ยมาสร้อยเดิมไม่เอิดเมียนในถ่ายกอดบานเพียบตะเจี๊ยตะจุ่มโกนเจ้าโยสบูก็โอบมาเลี้ยงดอกกอดมีนในท่าผมปัดคลันชาคลันแช่อำเภอบาปได้กอดคอมโรซีจิ้งจำโกนจิ้งจำเจ้าปิดาหมอ
มาได้คลาโรซีเมียนเกเมียนกับเมียนลับเมียนคงไว้ประดกคุณกระปองประตาลเปลือกพเนจรจิงพูเกกหอบเกมบัดเกมกะมาจับมาเซนหินลูกยินโดปงรอดปังราสัตเพียรตังรูเปิดปากแปดนาก็เฮียนได้อาโกนไอ้ชลูชิมวยโกนเกนโกนไอ้ข้อซอตวัยโกนเกก็สั่นตะเมียนเมาบนเมาตีนนักเล็กดอลโกนนะจุยรีบปังแอมนุ่มในเจ็ดเปิดตราตุ่มโลกดงสลามสวยเมียนพลายชื่อมวยซอพนังกระตรอกตกพญาโกนติดดาตามกันนำเกจิมกาเกนเปิดได้กระดักบักบอกเกดักกระป๋าตกพญาโกนก็สั่นตะเมียนโดยจ่าจ่าทับใบมามัดสกจัดพระได้ปีมอดพรอดปีก้อเอาตะโกนรู้ละหุบดอลตะเมนเต้นสังกะธาตือวัดสระเป็นเมาวิ่งสระเป็นตะแดลก็สังตะเมียนได้ดาวใบกูนอันนี้ไม่ที่ละบอกกี่เจ้าละบอกวิศาลมาบนเกศรุลสรุลคืนบบอกกี่ชิงันนึกดอลกูนในเตียไปเจมาจานตามจิกาเจทะเลพลิดโยจานมาวิ่งตัวไงในมันจองบานในจานมวยเนาะปันนบิมันลงไงอยู่ไปเตอขมากินตกปังเฮาอีดมองเธอดำไปก้นปกมาได้คานเตอสลคานเตอบนคานเตอเตียนสอบยางหุ่ยเทิมปืบบาปขอนักแอบตุยเวียหมอกไปก้นมาเอาเวียพอเพียนสำลับสัตว์ดตีดำไปก้นอำเภอบาปต่างอ่อนนั่งไอ้บันก้นกิสมาเลียโตนั่งนิมิตรูปโยติบกะโอบกะสบู่กะโอบมาเลี้ยงดอจิมเรียอำเภอบาปคลันจะอาบคลันจะแอนู่กับปนเวียมันแมนเลี้ยงตั้งดาเต้บ้านจีกรอนตันนี้มันจะรู้ไปคราวจะไปงูตึกหอยโกนใจนั่งบ้านจูนสะพดจูนข้าวจูนอาสาวสบายสมขมาตัวกอดหอยดักนอมกอดโจลมาหนมาสกาปรัตนาไทรนั่งจุมรานเปรียบรัตสมาติสัลเลนะตะตัวยกสารณะกุมตะตัวยกตีปังทำไมปีปะปดยามนั่งนั่งหอยได้เพื่อเอาชีวิตระบอกกอดเมียนในจุบเลี้ยงตอมแต่นั่งเลี้ยงจุมเรียมเปิดปากระบอกกอดนะโยมนะไอ้กอดบานมาสมาตินสั่นโจลชโรกรมบรรลุปุณณศาสนาหนึ่งไอ้สมาหนึ่งโกนเลิกอปกมาได้ดักนองทานสู่นี่เอาชั่วโมหาทัดช่วยชีวิตอเมียนในดอลตะเปียนจำรานไปจนอายุวัตนากันอายุวัตนากรรมนึงไอ้กอดสนับเปรียบประดับดำใบการอายุครูทานเนี่ยสนับเปรียบประดับนึงอายุแวงอายุวัตนะกบมาปีดำตะบอกปีเนี่ยนักบัวชิมวยคณีตะบอกมวยสักมาม้นเมียนปะปนเมียนกองนอมโยกองเต่าแต่ทวายกุมตะบอกชิปุมะตะบอกเอาปอคลวนไอ้ถ้าเอออายุมาเลยดาละกองทวายกุมตะบอกมันเอาปอกองนังซอกไอ้ซัวมองเจ้าไม่ก็มาเอาปออาจารย์เต่านี่พ่อถ้าเอาปอเธอไอ้อาจารย์เต่านั่งปมปลงไงเตี้ยเดือดสลับตัวเวียนใหญ่น่ะตะบอกใจมือดังจังไอ้น้องโกนจิตีสลันลือตาทาสลับตัววิ่งเพยนะจังทื่อไม่ตื่นบ้านตาบอกปรับพลอยทายโยตัวสู้สมณะโกนดอมตื่นตัวสู้เปรี้ยตื่นดังอ่ะย่อโกนนึงมาทวายกุมสู้ปปุตบ้านปองสมใดปรับถ้าเอานิมนต์ประซองจิมร้านเปรี้ยประรัดรอรอไงเตื่นก็บ้านนิมนต์ประซองมาไงมองมาไงมองมาจิมร้านเปรี้ยประรัดอัดไงตีปมเปิลปองยิงมาจิมร้านเปรี้ยประรัดไปใจดอนโกนนู้บีเมียนกัมพีจะมวยอามนุได้จีสินาระบอสได้เวสวอนนั่นเติมมาโยโกนนั่งดอเลยจังตึ้งมันมาโยมันมาโยจังตึ้งเมาได้ปั้นแต่มันเห็นหอบปีเลือดมันเห็นโจลกลายนั่งเลยปีเลือดปะปุ๊บเออเลนโยเกิดไฟคลุนโจลจีโกนเสียเปรียหายคลาดเกิดรูปเกิดตลอดเติมเป็นโกนนั่งเลนเมียนกัมเมียนพี่ยุบรวมเนื้อเวรหลอดมาโรยมาเพยชะนำเติ้งโยกันได้ดาวซาแต่เปรียบประดับช่วยจังบานยืมมีมนโลกมาโซ่เปรียบประดับได้กรีเมนนดามินอายุโลกชื่อจิตสะกดได้พิโคซองรถเจ้าอ้อเมินมันเชียร์ซ้อเปรียหานนตะพัดดังดอลประพดปะอองโอ้ยกรีเมนนชื่อนะอัดเมนนาช่วยบานเตบานปะอองสมได้ปราบทานนนเอโยสัญญาตะดอกปากาเตอสมได้เอากรีเมนนสดาเตชีย์อันนั้นจะสัญญาณัตสัญญาสอบสัญญาตีนเวสัญญาปะหานสัญญาวิริยกสัญญานิโรธสัญญาอิสอบแปดอย่างจังตึ้อานนท์โยเตอร์สันไดน์เอาสดับกรีมนนปานสดับเปรียบประดับนั่งเชียร์ไปจึงเงื่อนอายุเว้นจังตึ้งโยมเมื่อกันได้ปปูติสัตกาจิสัตกังเงาบโยเกตามเตะกังเงาบนั่งอ้อปมวยจินอนสดับเตะอัดบานซอกังเงาบนั่งรู้อายุเว้นเตอร์ซาไอตามตามเมนเทนกังเงาบเจโซเปรียบประดับ
สดผักละงีผักละงีตั้งบ้านเนี่ยสดัดจะนอนตีปมเปิลจะนอนครอยนึกคือรอเนี่ยแจ้งเตี้ยเกยโยกังเอาหนีเตอออยปลอบกับออยฟองโซ่แปรปรัดก้าวฟองแรงโซ่แปรปรัดบ้านกิเตียบานจังได้กิเตียมันบ้านประมวยจะนอนสดัดมาปิดแปรปรัดฟองก้าวจีโกนครูดเมย์มันเนื้อครูดตอนดอสลาเพลิงนุ่งวิริลเชมาจิตดอลอยฟองเพย์นึงชีวิตนะเพย์คลายสลับมันดังเถื่อไม่ก่อนนักดาวเปรียบประดับสระแต่เพลิงจุ่มเป็นสะบกรวยนั่งอ่อนอ้อป้องรัวเรียนเมียนชีวิตต่อตะเตี๊ยต่อป้องการจิตใจร้อเป็นในกระดาลเวียนอดเมียนตะเพยนั่งสิกระไดสลับนักดาวเปรียบประดับเละเพียงมอปราใจร้อก็รู้ต่อตะเตี๊ยต่อที่เขาส่องแต่ในเปรย์อามนุเบียดเบียนรถมารอเปรียหาช่วยเทวดาแตงลายได้เบียดเบียนลูกลูกรถมารอเปรียป้องปรับกะดังในยามเมตสุดยามเมตสุดตึอ่ะมนุษย์ก็ได้เตะปนาเป็นแรงเปียดเบียนเธอไอ้รู้อายุแวงเต๋อพิฆาตสองปัวจักอายุใครเปล่าเกลปปดสัวทำเมียนเรื่องไอ้ถ้าพิฆาตปัวจักเนี่ยตั้งลายเยอะจิมรันเมตาดอลปัวเต๋อบ้านปองปราบทอบิรุปปักเคนงโยมาโซจิมรันเมตาดอลปัวโลกตะดองตะเนยปรีนงสอกสบายอายุแวงอันเมียนปัวจักอันเมียนแคร์ตัวตะเจเห็นไหมดาวซาตะเปรียบประดับช่วยเนี่ยเป็นเนยปรีเตียสงัดคลายขมาลงเมียนปลายโซ่ได้บัดคลายขมาลงโยมจองแจ้งให้ธรรมาปรับเบญโยมจองแจ้งให้ธรรมาปรับเบญโยมมันจองแจ้งเริ่มบัดปราบเองพิโคซองตุลกกงตุเนยปรีอะมนุมวยจำนวนปรีใบซาดเบียดเบียนมันบานสกซอจากตะลองกับบ้านลางมาตูดอลฝอองอนุญาตแปรประรัดมวยออยผิดข้อซองยอดตึกโซดดอลตะบานโซกาณาหอยตึกตรับแต่อะมนุษย์วิเลยเปียดเบียนไปเตยเชียงใบไทยดาซากาปีโยมเมื่อกระได้อานุเพียบในแปรประรัดตะกาณาโซดบานสนับเตยทั่วเมียนอายุเวงจังบานที่สมัยไงมวยประพุทธยืนนึกเมียนจุ่มงือได้เอาโมกเลียนนาไทยนังจนนาไทยโซดโพเชียงแกประรัดออยฝอองสนับก่อเชียไปจุ่มงือเตยจังบานจีจิมรานประชนตามแบบอายุวัฒนกรรมนั้นคือนิมนต์ประซองมาจิมรานแปรปรัดเอาอย่าปกมาได้ยืนสนับตื้อดามไปบ้านอายุกดเวนาอองมาจ้าสมนิมนต์จีบปัญญาหนุเพียเวเนี่ยจีบว่าอย่าหนุไทยปัญญาฉลาดใจสมปกินปันตุอนุไทยนั้นปมเปิลเลียนกะละฉลอยบานละอ่อนนะนายโยมมันดังเจียนุไทยนั่งเรียนกับปีนะนาคลาเตยโยมฉลอยเลือกมาอ้อยนะได้ยืงอาจนั่งทื่อบนจำรานประจุนนั่งเอาอายุเว้ยจำรานแปรประดับนั่งเต้ยปุรุแปรประดับนั่งเมียนอานุเพียบคลางคลานะไอเจ้าระเบียบในกรรมมวยเตียนนุหันุไทยอนุปติโนกรรมน้องตาเมียนอัตตนัยสิกดายางนาได้สมนิมนต์บ่อสายอนุปติโนกรรมเมียนในท่าอนุครัวดอลสอบสัตว์อนุครัวดอลชีวิตนั่งยืนหาถ้าช่วยเก๋ก็ช่วยยืนวิ่งช่วยเก๋ก็ช่วยยืนวิ่งนาองมาจ้าสมนิมนต์ชีสาธุอนุครัวบานในถ้าช่วยเก๋ก็ช่วยวิ่งช่วยเกี่ยกี่ช่วยวิ่งอย่างไม่เมื่ออนุทัยอธิบายบันทายบันตีเตี๋ยเตมือส้มอารัตนีอปปมาดูจีเยตาดาวตั้งจูบมนุกชอลโกหัวยืงช่วยเกี่ยรู้เรียนเมียนชีวิตดาวตะเปรยยืงเมียนอปสักครูธนาชอลโกไอเกี่ยช่วยยืงวิ่งได้รู้ต่อติดเคยเกี่ยชื่ออดเมียนธนามยืงเมียนธนามช่วยเกี่ยบานรู้ดาวตะเปรยไงกรอยตั้งยืงเมียนจึงงือเมียนอปสักเกย์ช่วยยืนวิ่งรัวต่อติดเคยเกย์ออดบายปรองพลับยืนช่วยเอาบายตักดอกเกย์ดอกละไงกระยืนเมียนอปสักเกย์ช่วยยืนรัวมาวิ่งได้ไอ้จังหายบานจิตตะบอตะเนยปรีอัมเปะตะบอจิตัวองโกติสัตสมัยกาโนเมกเรียงเพียงสัตโนเวสลับออดเมียนตักงวบระดงระแนลเป็นปรีพองานดูครัวดอกจิตสัตดาดาเตยเคยขนมจิ้วโนเมียนตักป้องก็กับดามชื่อทมทมปลมทัวสนุกเฮ้ยตอกใส่วัวดองตึกดาเอาสัตว์ตั้งนั่งเบียผักดอกตะสับเบียบานผักตะเกียสบายเบียนอมขณีจำกาเปียตะบอกสัตว์ตะไรสัตว์คลาสัตว์สวาสัตว์ตัวตัวโรคลายชื่อเมื่อมชื่อยมดักอะไรตะบอกนั่งขนมกับปีตะปรามโรยเต้นน้องมังไงมังไงตะไรไอ้ตะดาวเบาพลายชื่อยมดักจำตะบอกนั่งรู้ดาวสรุลแค่ไหน
ไอ้เจ้างานโนปตีนนักการอนุปตีนนักกรรมขนองตีนี้มีในถ้าทเวบ่นปัจจัยบุญเนี่ยจำรานปัจจุบันโยมยึดมีดำใบดำตึกดำทะเลาะกับบ่กับเบี้ยเพศเจ้าตึกเจ้าตึกได้เอาเยี่ยตาเมานั่งโฮประกันประสองไอ้ชันได้แต่โลกชันทเวเอาชีวิตโลกรู้เยี่ยตาโฮเธอเอาชีวิตเยี่ยตานั่งรู้สกขาสติตาเมเทวีสกขังสาวทิเกจเตการนาเอาชีวิตเกรู้ชีวิตเยื่องหนึ่งรู้ลางวิญจังได้จังปานดอกกาทุบบนปัจจัยปูนนังเอ้ยอนุปตีนักจันอนุปตีนักกรรมตอนชีวิตนรู้ทุบบนในห้าวินาองมาจ้าสมตะตูลสาธุตะตูลเอ้ยอนุไทยนะอนุกรุปานในท้ายเยื่องรวมซ้อมปัจจบนปัจจัยปูนขนองตีนี้ปีพุทธศาสน์ลูกต่างอ๊อได้รู้ในบ้านคือเต้แต่ปึงไปแต่เลือปัจจัยต่างปูนนังปันตายมันดังจิตชมูหะไวคละเมื่ออนุทัยดังเตบัดดังตาปัจจัยบุญน้องเมียนชมูหะไวคละตายเต้สมนิมนต์บ่อสายเบิดตามขยมกันนาดังปะแห่จีคางแขวยุบไปประคนมาจ้าเยียตาลมมตะลบตะเตียไว้ง่ายให้สมเอาคำปูโอโอใจปัจจัยเตียงบุญเมียนใจวระปัจจัยบานดอสปดข้าวอาสาสบายสมเลียบงเปียบระบองประซองสบองสบายไตรจีโฟสปดงูสาดอกห้องสักบรรดาบานตะปัจจัยสำหรับโฮบะเมียนกำลังบานดอสบายตักนุ่มจิมไนไตรไซคาตินิยาฮาโพจินิยาฮาเซนาสนะปัจจัยบานดอลเตียสบายกะไลท่านกะติลขน้อยพุยมงเชียมจอมเปรพรมระเนียงเวียงนนกิเลนเพศเจ้าปัจจัยบานดอลตายบานดอลสกอกโรตักสโรโอวันติมกาแฟตักดอกโกหรือก็ทนำสำหรับรมงบรูปปาราเซตามอลอาสโปรโซวาซอลอาสปิรินกินินกินิกรินรินิฟองไทลินอลทนำสำหรับรมงบรูปต่างอ่อนนั้นกิจจัดโจลจีกิเลนเพศเจ้าปัจจัยเงียบโยมนาบานเพื่อกิเลนเพศเจ้าปัจจัยบานเพื่อปัจจัยต่างปวนนั้นดำปูจระบอกต่างปวนนั้นกรุบมกตกต่างอบานในทัชชาปินิโตต่างมกโยมแรงควาระบอกต่างปวนนั้นบายตักโยมเมียนหกกรุบกรอนมันควาสำเรียบบ่มเปะกรุบมกกรุบมากรุบชากรุบชนเออจำในคางเซนาเซนาโยมเมียนเตียธมอโยมเมียนบิเมียนตำหนักสำหรับชโรไอกิเลนเพศเจ้าโยมนั้นมันเมียนรุกมันเมียนอภิษบ้านอายุเวรนั่งไอ้น้อยปัจจัยบุญชมูทะเยตาบางกองตะเนียกีเปรียตกดักบมนั่งไอ้ฮาวิประกาศกองตะเนียกีตกยืนสลับไงหน้าก็เลนเพยได้การเชียนนาหน้าบ้านตัวระบอกตังบุญมกนั่งกรุบมกยกพายประกันมาจ้าสมนิมนต์จรีสาธุจรีปาวยนุทัยอธิบายมกละมมสดับบานไอ้ตะบนปัจจัยปัจจัยตังบุญนั่งเมียนเกลืองเสียเปียบาสันจิสัตว์โลกอดเมียนสำลีบำเปียเตมันอาจนังกาเปียนเทียดขดายเทียดตะเจียนังบานเตจังเวเตียมเตียเมียนเครื่องสำลีบำเปียนังไอเมียนเครื่องสำลีบำเปียไอไตแต่เมียนระบบหกระบบพิศานังประไทยเตียนเมียนระบบหกระบบพิศาให้ต่อแต่เมียนกริตีจมรอกตะอดตีจมรอกนังก่อปีบ้านังรูในบานไตเมียนเครื่องจมรอกให้เมียนทนำสำหรับเจียบารูปเตียชื่อสกัดแต่จตัวใจตึ๊กยื่นเมียนทนำนังไอสำหรับเจียบารูปต่างออกนังเพื่อเอาอย่าจุจิวัตรบอยยื่นนังต่างนึ่งจำขนมเปรนี้ลูกเนี่ยมาจับดามบอลนังบานในถาบอมปิงนึ่งรบบอแต่งบุญอย่างนี้ได้เจียตมเรือกาดทอมบอมพอดรบบอสัตว์ลูกบาสันเจียควักมวยน้าคือมันบานเตี้ยหนุ่มโดยเฉพาะบักซาสัตบักไซไอ้ทัพตะวีมันเมียนสำลีบมเปียวีแมนปนตาวีเมียนรูมนั้งสำราบกาเปียเปรียบโดยเฉพาะอายระบอกวีได้นะระบอกยืนได้นะนางไงเราตะเปียจังยงกันนะโดยเฉพาะเมียนกาเงื่อนชงอได้เลยนักเอาอย่างนดไทยนั่งมือสำนัวโยมนอกวาดเคยลูกนั่งลอยบรูคลังเปียจังเต้เสสัยไปยองนั่งจุยสู้ธรรมาก็นางไงอะไรนั่งเอาอย่างนกไทยนั่งมือมือมันดังจิตสมนูนั่งสู้ทำไมคลาดได้น้อยหนูอะไรจำเกล้าใหญ่กูมาจากนกไทยอะไรยังกระทากรรมวิธีนี้สู้ในวิอัตรตตามประเทศนบดระบบบอมแน่ไอ้จังยังสมใดนี้เมียนกาทอดจิไอกระซานตกพอง
หายกิจเพื่อบนจำเหินไปจนไปใจบุญให้ได้ละโยมโยมส่วนปีกระดาษให้สัตว์ไปอัดเตาตามบนน่ะต่างอ้อเตาคลาคลันติงตัวปั่นแต่เปย์ไปเลี้ยสำหรับฉลาดนั่งไปอ้อให้อะไรละมอมนั่งไปจอบไปให้บาชลาวิตรวิตรมาจานเนสูนั้นก็เป็นจัดหายปัญญาตาเพียชรานั้นเข็นควัดจบจะแก่จบจะกุ้งอันนั้นมันอายในจำบ้านไอ้มาจานสนุปัตถามันไอ้ที่ปัญญาตาอย่ามาได้ก่อนนะอันแล้วชลาวิก็อัดเราจะสงบแต่หายปกติมาจานไอ้จังชลาวิตามาจ่าสำนัวเต้เนี่ยแมนมาจ่าก่อนมันหมดเต้จังไอ้ทรงประกันประกันมาจ่าประจอบกรรมวิธีนี่สำรองได้ก็นั่งไอ้เจ้มันตอนประจอบไปจองประไทยสุวรรณุไทยมันติดติดปีพุทธสดายโยมสดายไม่บานจูบเนี่ยคลังมาดองนะจองสวยตัวได้ปนันดังอย่างไม่เจ้ไอ้โยมเยียดปวดบารสัตเนี่ยคำโกนปรสไรทั้งเถื่อปนจำรานไปจนไปใจบัวนั่งดับใบจูนลูกเนี่ยมีนกลครองตีนี่ทอมาด้าเกดำดำชื้อเกดไตแต่จองปานพลายเถื่อสายจองปานสไรจังนะนุทัยไอ้มาสันเจ้าโกนปรสไรเถื่อปนครองอากาศเป็นนี่นั่งตาบานพอบานปรยาวยางนาคลาดได้ตื้ออนุทัยสมนิมนต์ดอกสายบันเต็งสมกูตามปีวิลีมือสมอรัตนีขยมกนาสมกาปีมาจ่าตีนประเทศบอนพอไออาชลาวิสมนุตังอนิบาลนี่ก็ไอปีวิลีนี่เวียมันนาวิพอลเยอะไงพอนะไงเขยบุญเมียนสำนัวสวยจังสวยจอมตามประเทศนบบ้อนเลือกอย่ามาสำแดงมองไอ้ดาราเปย์ไปขอกรรมวิธีบ้อนประบาหนึ่งชลาวิปัญญาดาราชลาวิตั้งสำนัวคลำมือตั้งเนี่ยสวยแจ๊เนี่ยสวยมวยจำนวนคือกอดแจ๊ปัญญากอดจังปังฮานอย่างเนี่ยดตีนั่งแจ๊ได้ฉะนั้นกอดเธอจีปืนนั่งสวยตั้งปัญญาปังฮานอย่างเกจแจ๊ได้นั่งเมียนแหละขณะปีมวยเอาเกนั่งแจ๊มวยเอาเกดังตะครวนไอ้นั่งแจ๊เบอร์มันบางงานยังไม่จะดังท่าอันแจ๊แต่ยังตอนเราบางงานเกคลาสยังมาดังท่าอันนี้คลางได้ขยมประกาศนาสมทวายบังคมปไดจิปกุลปรัตนาไตรไกลตั้งใบเมียนประปุตรัตนามุ่ยทอมรัตนามุ่ยหนึ่งสองรัตนามุ่ยจิกาดำใบเตเซมาได้จังจังไงคอยเบอร์สู้ดักแต่ชั่วโมงยืนให้สู้มาอะไรทำแม่บอกโยมเถอะนั่นจิตติสการะโบชีดาวิสิกได้กรุบกราบไกรหนึ่งสมกราบถอยบังคมประการนาชีมัจจาได้คงเลืออาสนะทอมเมียเกี่ยวทอมเมียสนะจิตติสการะโบชีดาวิสิกได้กรุบกราบไกรสมกรุบไออดดอมไอหนึ่งเสสทอยโลกจิมติวโลกโลกไตรประยมัดโลกครูเนี่ยครูขอนกรุบออกมาตะปอบพร้อมแต่งพุทธบริษัทกิติกรุบขยมประการนาขยมบาชมัวบาสอกขวากอมวยไอ้ปออ่างในภูมิหล่ออัดภูมินั่งมันเป็นระบาดที่ด่าสะเอ๊ะปอนะคมเปรตดำบ้องสกมกุมปูขาดกันดาลมีนจิมงอลมวยจิมนวลทวีชีสมนัวดำใบสะสัวประการนาเชี่ยมเจ้าสมนัวตีมวยเปียธาเปรียมีนในระปัสสาวะปงปูดองอดองโดยมันได้คลาមានន័យថាប្រសើរខ្ពង់ខ្ពស់អត់ដងអត់ដំដោយមដេចខ្លះអត់ដងអត់ដំនឹងវាលើសពីធម្មតាវាលើសពីសាមញ្ញជនវាលើសពីជនទូទៅអាហ្នឹងឯងគេហៅថាអត់ដងអត់ដំដែលវាខ្ពស់ហ្នឹងជាមនុស្សមានគុណធម៌ឲ្យតម្លៃបានប្រៀបដូចជាថាអ្នកមានដេជះអ្នកមានគុណអ្នកមានឧបការៈពូលទៅចំណុចសំខាន់វាមាន3ទី1គឺអ្នកធំដៅជាតិវាជាប់ពូជជាប់ពូជជាស្ដេចជាប់ពូជជាអ្នកប្រាជ្ញាអ្នកចេះដឹងមកដោយថាកូននឹងល្ងងមែនក៏ប៉ុន្តែវាកូនស្ដាច់ទៅហើយក៏យើងគោរពមួយដែរអានឹងគេហៅថាជាតិតេគុណឬក៏ជាតិតេនោះហើយទី2គេហៅថាវត្ថៈវត្ថគុណនឹងចម្រើនដោយអាយុក៏ណាវ័យវឌ្ឍនាការចាស់ជាងយើងអានឹងយើងអាចជាប់ជាពាក់ដូចជាលោកប្រសងបួសចឹងទៅយើងជាបរិស័ទយើងថាជាកូនព្រះដែរក៏ប៉ុន្តែដល់ប្រសងលោកបួសទៅលោកមានគុណធម៌ជាងយើងអានឹងយើងហៅថាការធំដោយគុណអញ្ចឹងការដែលយើងគោរពថាជាធំម្ដងម្ដងហ្នឹងវាធំលើសដោយ3មួយដោយជាតិមួយដោយគុណធម៌ហើយមួយទៀតទៅដោយវ័យអាយុចាស់ជាងយើងប៉ុន្តែពាក្យថាព្រះនេះសំដៅទៅលើដេជះបារមីជាប់ពូជដែលយើងប្រើពីដើមមកពាក្យនេះវរៈវរៈហ្នឹងមានន័យថាប្រសើរទេពីដើមមកណាព្រះនឹងមកពីវរៈសង្ស្ក្រិតនឹងវរៈនឹងគឺប្រសើរប្រសើរនឹងគឺល្អអដងអដំថ្លៃធ្នូពាក្យនឹងមានន័យច្រើនញោមមិត្ត
จองดังใบใบจีนาโดยครอมสำหรับจูนนาตรองเปียถับเปรี้ยแลนชงอลเลยให้ตีปีปริเปรียโยกีไว้จ่อตาเหมือนนุสัตติบดาหรือเชียวไว้เนี่ยได้จุ่มร้านในกรรมฐานเนี่ยได้จุ่มร้านในศพเนี่ยได้พิจารณาทอมีนกสันดอกศพดอกอนุสเตดอกฮาระปะดิโกลประมุ่ยจีดามโอลเตอร์เนี่ยได้พิจารณาคืนพี่นักนองเวียนวัดต่อสังสารเกี่ยหายท่าเปรียโยกีไปจอบานต่างอ้อเชี่ยปีโคซองคดีเชี่ยจ้าจียีจีตากระดอยเนี่ยได้พิจารณารูปเรียงกายชีระบ่อซอบพิจารณาในกรรมฐานจีดามหายท่าโยกีไปจอต่างอ้อก็ไอเนี่ยได้พิจารณาขมเอาดียังหายท่าจ้าโยกีนะนั่งคลายเวลาที่เปลี่ยนมาเปลี่ยนนั่งคางเปลี่ยนกีปรามมณฑลศาสนาประโยคีวิจอดได้ชลองเดินลงเตียงบุญประกาเมียนกามูเขะเจดามนุดได้กำลังในนั้นก็เจจราอันโปรก็เจให้ก็จะเสรีรวบมาติดตามเอาไว้ได้ก็เจสั้นก็สัมปณะสัมปะคันตนะและกณะสิทธิตาสิทธิไว้คละสิทธิได้เมียนและกณะสตุเจงก็สถียนั้นสำได้ตะลือสถียประกอบดาวปัญญาสถียเมียนชราเมียนสถียขวักปัญญาสถียเมียนปัญญากรรมสถียวิปะกสถียให้กตาทากตาปูที่สถียนั้นกรรมเมสักกตาสถียสถียนั้นได้ชลงลงนั้นสถียได้มีนและกันนะประมูยางขนงนั้นมีนมุยสถียกาละสถียปีเจสถียเทียเนสทันตรีเยสสถียนีวีบสถียกาละสถียนั้นมีนและกันนะจีครึ่งจุ่มบังสถียสถียสเนหะจีจัวกายสำหรับบัดเจ็ดกมเอาใบเรปิปุตตศาสนาโอ้ยสถียเนวีนั้นสถียจีครึ่งจุ่มลองสถียธนะสถียจีตรอบสถียปีเจสถียติจีปุ้งสถันตรียะสถียจีทุ่มอาชลองลงบ้านต่อแต่เมียนสถียเมียนสถียมาสดับท้อบ้านบ้านในปราญญาไอจังเตะนั้นเกะหายท่าสถียเนวีเพราะมายางติดบยังเกิดเตอร์ทัชลงลงในบ้านตามกับปีแมงกะลัดทะติปนีตามกับปีวิศตะเมะได้อาชลงลงในเตอร์บ้านดอยเพลย์นึงไอ้คือเพลย์อนาคีอนาคีอะไรอย่างนั้นดอยเพลย์อนาคีประอาหานึงประอาหาสำหรับเวียงสำหรับบริโภคได้จานลงพิจารณาธรรมะพิจารณาธรรมะเลียบองทอไอกำหนดดังทอไออันนั้นเหมือนเมียนแจอันนั้นเติมเมียนมันแม้แต่ขอนะทำเมียนแต่เทียชลองพอตีเติมเมียนอาหาเติมเมียนกากำนัดดังทอไอจารณาทอไอหนึ่งเละบองทอไอดาวเพลย์ไอติดไอชลองสิกระไดตกจังปวงบ้านเมียนสิกระไดเพียยีม่วงบริสุทธิ์สะอาดประจามันเติมคือรีกีติกเละบ้านเชตเนะและขณะปัญญาดังไอที่ปลายรู้ใจพอเชตเนะนั่นคือกัดกัดและขณะปัญญาปัญญาเดลกัดประจามันเติมมีนเรียกเกติกะเลจดามปัญหาแตงนี้ปัญหาไว้คลักนองเปียโนเดลมีนกากัดในเกเลสะทอแตงพวงมันเอาใส่ซอนในบ้านประกันมาจ่าจูบมพลื้อฉลองสิกระไดตกบานนั้งใบกำหนดดังพิจารณาขนองพบใบนี้จีหายนอนมาในสิกระไดตกปอพิจารณาถัดตกตกขนองระบอกได้เลยยืมโยจะล้มถาซอกอันนั้นพิจารณาระบบต่างอ้อโดยรูปสำเร็จคลันรูต่างอ้อระบบนั้นยืนโยจะล้มท่าชีสกสกปันใต้ชีระบบคลายคลายจิตตกอันนั้นบานเมียนปัญญากำหนดดังบ้านรอเจ้าตกบ้านไปยืนรอสิกระไดตกต่างดอกปีกองนี่มันเคยรีโกลเวเตมันอาชลองพอเตปอนะเมียนเรื่องราวตรีบอสไรเวงขนมอภิธรรมปันใต้ปันใต้ติจ่อกิเวปัญญังวัตีมิเจตนาหังที่กิเวปาปังวัตีมิมณีติเขาตั้งหลายตถาคตโพธาบ่มให้นางบาปอาศัยแต่นางชัดอาศัยแต่นางเจตนาบ่เจตนายึงมันมีการประชังมันมีการประตูสลายเตวิขมีนบาปเตโดยสดับทอจังก็ไปจกจึงยึงก็สันโดจึงตึงให้ไปช่อจะกงตั้งบ่ไปจกจึงปัญญาเจตนายึงเหม็นจ้องประชังไงนะเจตนาเนื้อตะกรุบเป็นเนื้อตะบ่อนจังบ่อนในบาปเบียร์ใครเนื้อจัดไอ้นอเตบ่จัดยึงมันมีการประชังได้จัดเนื้อตะเชียร์ทลาเวียนเนื้อตะบ่อนจังโกนใจมาจ่าตีนประเทียนบ่อนนั่งกอดเมียนตะเทียเชียร์ทลาทุบบ่อนนั่งนอนไม่กอดบานโกนบานใจม้าสัตตะโกนหล่อก็ได้ก็ลองท่อเตยตีนาเกสลังเกโจเจ็ดเกอนัดเกอโซเตวดาไทยสาคาเพียโยมทัวตำนาเพลตัดเพลกุกเพลจุลธีบานสกสบายละโฮปะไอโรตตัวเตียนเมียนบานสลับปีเนตการขนองทานสู้จอบปีทานสู้วิ่งมาการจีมนุบบริโบได้ตรอบสมบัติ
ดอยซาทูปจัยบุญโพกสามปฏิญีเตสามปฏิดอยซาสบูญีดอยยืนทวยบ้อนปราพิวไอ้ยืนมันขวักมันควันมันควองมันทลองมันก็อปติสมบัติในยืนไตรบานตะตูลตะโรตะตูเตียนเจตเมียนเจตบ้านดอยซาอันในซองปจัยบุญการล้างใบตะก็มันควักกลายในก็มันควักปอสมบูรณ์ก็ล้ออลังกาก็ล้อให้กินเลี้ยนอภิเษกเจ้าทัวยืนมันมีนรกมันมีนจุ่มเลือดยุ่งเวงโดยวิสาขาจังอ่านในซองชราในโยมาชลอยมอที่ทรงอภัยโตตั้งมาจ่าสำนัวพองได้ก็บานขบขวายที่บ่อนะปนังปนังไอโยมแจงโยมดังไอช่วยเปียกเกยประตอตั้งสายศาสนาบานบนตั้งอ้อคณีได้ประกอบเจตเอาโลกชลอยไปปากเปลือกกิกบดมได้บ่อนะพอจึงการโลกก็เห็นท่าได้เอาโลกท่าบานโลกท่ากิขังโลกกระมังคือสอบโลกแต่เนื้อไอจังไอโยมดังไอช่วยปากช่วยนายนอมตั้งบานสับสายต่อติดปนัยเจ้าประกุณมาจ่าพยมกันนะสมจูนปอจีดอนโยมโยมตังอ้อจีดอนจีตาได้บะใบใจทานเตอระบองแม่จ่าเตียนบะเทียนบอนก็ได้ระบองโยมยีตังอ้อก็ได้พอสมัยบานตัวละท่ามโนเนี่ยพอรู้จักตบโตโดยสิก็ได้ปัทนาเนี่ยมาโจจับเนี่ยพอก็ได้แม่จ่าเตียนบะเทียนบอนเนี่ยมาช่วยจับช่วยใจตบไตแม่จ่ารวงแม่จ่ามาสินเพลิงเมฆโรจึงจีแกนจึงฉนังจองเพลเนี่ยมาโจบอนตังอ้อปัทนาประยอยนาปอนาตังเนี่ยดักจูนเนี่ยช่วยจับแจงสมัยบานสมได้ประยอยท่ามโนเนี่ยพอตามกาปัทนาเรียงเรียงคลุนกับใบอ่างคานลอยกาสันได้สนมัตถจอบเอวัง